সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি, ইবা আঁর দাদা হুজুরে ফোয়া যিবা নয়নর মণি দি গেইয়্যে, সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি, লাখুটি মাইনষত্তুন বাঁচি লই ন ফারিবে? ইবাত্তুন আবার যিবা অইয়্যে, সৈয়দ মোহাম্মদ তাহের শাহ মাদ্দাজিল্লুহুল আলী, ইবাও লাখ মানুষত্তুন বাঁচি লই ন ফারিবো? ইয়াল্লাই চাচতো ভাই মুসলিম ইবনে আকিল রদিয়াল্লাহুরে ফাটাইয়্যে। ইবারে ফাইয়েরে ইরাকবাসীয়ে, ও মারে মা, এইল্লা সুন্দর, এন সুন্দর, আঁর নবীর বংশরে যেত্তে ফাই ফেলাই, তইলে আর নিয়ত নাই। এনে লাখ লাখ মানুষ যেত্তে নিয়ত এন বাঁধা বাইন্দো দে, ইবার আতে আতে দে দে এক লাইতত, এক দিনত, এক অবস্থার মইধ্যে 40,000 মানুষ বাইয়াত অই গেইয়ে গই। ফরিবেশ ভালা না? ভালা না? যেডে হার ঘরত লই যাইবো, দিশা ন ফার, ইবা হদ্দে আঁর ঘরত আইয়্যো, ইবা হদ্দে আঁর ঘরত আইয়্যো। কারণ আওলাদে রসুলর এক্কানা কদম ফেলাইবার লাই, ঠিক না? এডেও ফরিগে দে না? এসে হন নি? যেডে এডে ন আইয়্যে, যিন্দি ইন্দি কদম ন ফরে, জাগা বুঝিয়েরে, আওলাদে রসুলর চোগে দেখে হুন্দি যাইলে ইয়ান ফজিলতপূর্ণ অইবো, ঠিক না? তাইলে ঠিক আছে, আওলাদে রসুল ইমাম হোসাইন রদিয়াল্লাহুর হাছে চিডি এক্কান মুসলিম ইবনে আকিলে লেখের, এহন আর কুফাবাসীয়ে ন লেখের, ইরাকের মানুষে ন লেখের, এহন ডাইরেক্ট লেখের দে আওলাদে রসুল মুসলিম ইবনে আকিলে। হদ্দে, ও ভাই, ফরিবেশ ভালা আছে, আঁরা তো 40,000 মানুষ কি অইয়্যে? বাইয়াত অইয়্যে। চিডি আই মদিনাত ফোঁইছ্যে। ইমাম হোসাইন রদিয়াল্লাহু হদ্দে, ফরিবেশ তো কি আছে? অনুকূল আছে, ভালা আছে, আওলাদে রসুলুল্লাহ ফাগল। এই সুযোগে কুফার গভর্নর ওবায়দুল্লাহ বিন জিয়াদ, ইবারে ইবনে জিয়াদ হঅ। এজিদ, এজিদর ইবা আরেক রানিং এজিদ। ইতে হদ্দে, ইবার আতে 40,000 মানুষ বাইয়াত অই গেইয়ে গই, আঁই অইলাম দে কুফার গভর্নর। ইবা যে জোয়ার লাইম্যে, আঁর গভর্নরি যাইবো যাইবো দে এজিদর চেয়ার ইয়ান উদ্দু যাইবো গই। ইতে এক দুঁরে কুফার গভর্নর গেল গই দে কার হাছে? কেন ন বুঝর দে? ও معصوم بے خطا ہو، معصوم بے خطا ہو، ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، سلام۔ اکبر سے نوجوان بھی زخم چور چور، ہم شکل مصطفیٰ کو، ہم شکل مصطفیٰ کو ہمارا سلام، سلطان کربلا کو ہمارا سلام، صلاۃ۔ সাউন্ড বক্স উন আর বাইত্তো ন ফাল্লা ন? বেশি না, সাউন্ড বক্স আছে হইলাম দে ন, বাড়িবো নি ফুছার লইলাম দে। আচ্ছা। এক্কানা গরি বাড়াই দিল। আচ্ছা, আলহামদুলিল্লাহ, আল্লাহ পাকর অসংখ্য শুকরিয়া। আল্লাহ এই মাহফিলরে লাগাই দেও, লাগাই দেও, এডে বাজাই দেও, ইয়ান বাজাই দেও। এই বাস, আল্লাহ আঁরারে কবুল গরক, আমিন হঅ। আলহামদুলিল্লাহ, আহলে বাইত আহলে রসুলর স্মরণে আজিমুশ্শান মাহফিল। এই কারবালার এই মাহফিলর সম্মানিত শ্রদ্ধাভাজন, সম্মানিত সভাপতি মুজাহিদে মিল্লাত, রওনকে আহলে সুন্নত, আলহাজ সৈয়দ আহমদ চৌধুরী বাবু ভাই মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতিহি, দীর্ঘক্ষণ পর্যন্ত কোরআন ও হাদিসের রুহানি ইমানি তাত্ত্বিক কোরআন হাদিসের বয়ানে মোবারকা পেশ করলেন মুজাহিদে মিল্লাত, রওনকে আহলে সুন্নত, মুফতি হাফেজ কারি আল্লামা মোহাম্মদ মঈনুদ্দিন খান আল কাদেরী মাদ্দাজিল্লুহুল আলী। এর আগে অল্প টাইম হইলেও খুব মহব্বতের বয়ান দিলেন বন্ধুবর মুজাহিদে মিল্লাত মাওলানা নুরুল হোসেন জালালী সাহেব মাদ্দাজিল্লুহুল আলী সহ অসংখ্য অতিথিবৃন্দ, আশেকে রসুল ভাইয়েরা, ছোট ছোট ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকরিয়া আল্লাহর দরবারত, আল্লাহ মাহফিলকে কবুল করক। এই মাহফিলের সওয়াব দয়াল নবীর রওজা মোবারকর মধ্যে পৌঁছাই দোক। যুগে যুগে নবী রসুলর রুহর মধ্যে পৌঁছাই দোক। সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, জঙ্গে বদর, উহুদ, হুনাইন, তবুক, ইসলামর যত শহীদ হলেন, গাজী হলেন, খাসসাতান ময়দানে কারবালার যারা শাহাদত হলো ইসলামের জন্য, তাদের রুহর মধ্যে আল্লাহ মাহফিলের সওয়াব পৌঁছাই দোক। মুফাসসির, মুফতি, মুহাদ্দিস, মুহাক্কিক, খাসসাতান আমাদের আলহাজ সৈয়দ আহমদ বাবু ভাইয়ের মা বাপ, দাদা দাদি, আরো আমাদের মা বাপ আওলাদ পর্যন্ত কবরস্থানে শুয়ে আছে, আমাদের দিকে তাকিয়ে আছে। আল্লাহ দরুদ সালামর সওয়াব তাদের রুহর মধ্যে পৌঁছাই দোক। আওলাদে রসুল ইমাম হাসান হোসাইনর উসিলা, আহলে বাইতর উসিলা আল্লাহ তারার গুনাহ মাফ করক। আজকে যে এই স্মরণ করা যাচ্ছে নবী পরিবারকে, যে মিলাদুন নবী আসলে রসুল পাকের মিলাদে মোস্তফা চলতেছে, এই কারবালার মাসে আওলাদে রসুলকে যে স্মরণ করা যাচ্ছে, এগুলো হলো কবুলিয়তের গ্যারান্টি। সুবহানাল্লাহ। এগুলো হলো কবুলিয়তের। আলে রসুল, নবী পরিবারকে ভালোবাসা। আমার রসুল বলতেছেন, "মান মাতা আলা হুব্বে আলে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, জাআলাল্লাহু কবরাহু মাজারান লিল মালাইকাতির রহমত।" যারা নবী পরিবারকে ভালোবেসে মারা গেল, মানে আওলাদে রসুলরে ভালোবাসি মরি গিয়ে গই, আওলাদে রসুলকে ভালোবেসে মারা গেল, জাআলাল্লাহু কবরাহু মাজারান, আঁর রসুলে হদ্দে ইতার কবর ইবা মাজার অই গিয়ে গই। লিল মালাইকাতির রহমত। এন জাগাত কবর ফরি গিয়ে, কিন্তু নবীর আওলাদরে ভালোবাসে, এন জাগাত তাঁর কবরগো ফরি গিয়ে দে জিয়ারত গরিন্না হনো মানুষ এডে যাই ন ফারে। আঁর নবী হদ্দে চিন্তা গরা ফইত্তো ন। নবীর আওলাদরে ভালোবাসনর হারনে লিল মালাইকাতির রহমত, রহমতের ফেরেশতা দিয়ে কিয়ামত পর্যন্ত ওর কবরকে জিয়ারত করা হবে। তইলে নবীর আওলাদরে ভালোবাসিলে দুনিয়ার মানুষে জিয়ারত ন গরিলেও রহমতর ফেরেশতা ইবার কবররে কি গরিবো? তা আজিয়া যে আঁরা ভালোবাসিয়েরে যে নবীর আওলাদের এই মাহফিল জারি গর্গি, আঁরারও কি মহব্বত ন গরিবো না? এই যে বড় গরি কও না। এক্কানা এক্কানা গরি যুদি বয়ান এগুন দিয়া যা কারবালার, এইলে গোডা মাসকে মাস যাইবো গই। ন বুঝো যিতে জুরাত দে সা ফইলা টারমত। তুই যুদি আঁরে খাই ফেলাস দয়, তোরে খাইতে আঁত্তে দেরি অইতো ন। তুই চোখ কাইট্টোস কা, তোর তকবির দইন্যা যাইবো গই তো। চা দইন্যা তো গাই ফেইয়ে, চা ফানি দইন্যা তো গাই। ওই, ফানি ল, চা ল। দরুদ শরীফ পড়া, সন বাক্স বারাই নেইবো গই এক্কেবারে। সালাতুন ইয়া। سلطان کربلا کو ہمارا سلام ہو، سلطان کربلا کو ہمارا، کو جانان مصطفیٰ کو ہمارا سلام، সালাতুন ইয়া। ফানি দাও। আল্লাহ মাহফিল কবুল গরক। বড় গরি কও। দুই একর মূল ঘটনা আন উনিবেন দে। মূল ঘটনা। আঁরা যেন হইয়েরে, উনাইয়েরে, উনিয়েরে দামি অইত্তারি মতো। ইয়ানর লাই, ইয়ানেই যথেষ্ট। মাথা বুলো ন গরিগুন। আলহামদুলিল্লাহ। শুকরিয়া আল্লাহর দরবারত। এগুন ঘটনা শেষ নাই। কারণ এরা মহিউদ্দিন হুজুর ইক্কিনি গরি শুরু গরি দে দুঃসময় গেই গই। শেষ নাই তো। শুরু আছে দে। শেষ হদিবে নাই। চলনত থাইবো। কারবালার জবিনত্তুন এজিদ যেত্তে ক্ষমতাত বইস্যে, এজিদ যখন ক্ষমতায় বসলেন, চেয়ার ফাইলে মানুষের সময়ের নীতি ফল্টাই ফেলা। ওই আঁরার দেশের উগ্গা ভাষা আছে, ডলারে কলার বদলি যাইগই। আতিক্কা মাইনষেত্তে টিঁয়া আইলে ইতে হোন্দি উল্টাইবো দিশা ন ফা। ঠিক না? ঠিক তদ্রুপ এজিদে যেত্তে চেয়ার ফাই ফেলাইল, ক্ষমতা ফাই ফেলাইল, তহন ইবার আর খিয়াল দে ইয়ান আগে যিয়ান ভালা আছিল, ইয়ান দূর অইয়েরে, এই যে হন নি? গেইয়ে গই। এক নম্বর, এজিদর খিয়াল আইস্যে দে, ইতে এক্কানা মতরে বেশি ভালোবাসতো। হনে? এজিদে মতরে এক্কানা। ইয়াল্লা হদ্দে মদ হন, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়ান হারাম হইলো, কোরআনে হারাম হইলো, আঁই এজিদে ইয়ান জায়েজ গরি দি। হদুয়া মাইনষে তে এডে ইবার টানাটানি চলে বনো, নইলে নাউজুবিল্লাহর আওয়াজ হম অই গেল গই। কি বার অই মত্তর বোতল ধরি ফেলাইবা না? বড় গরি হ, নাউজুবিল্লাহ। এতন কটা আছিল আওয়াজ ইবে? এই এক নম্বর, গইন্যা ন কমানিবে, তলিবে কামের। ইয়ান আগে বুঝিল। ধরা খাই ন যাইও। ইবারে বাজাই দিই না? অয়। আচ্ছা, দূর গর, খাইলে খাওয়া, আরাম গরি ফেলো আজিয়াত্তুন। এক নম্বর, খিয়াল গর, খিয়াল গর, আগে কুন দরকারি হতা লইল। এজিদে মতরে কি গইল্লো? হালাল গইল্লো, অথচ কোরআন হাদিসে আঁর নবী ইবারে কি কইয়ে? হারাম। এজিদ এক্কানা মাইয়াফুয়া অকলর নাচ গান, মরতফুয়া অকলর নাচ গানরে এক্কানা ফছন্দ গইত্তো। তই ইয়ান শরীয়তে হারাম কইয়ে, এজিদে জায়েজ কইয়ে। বড় গরি ক, নাউজুবিল্লাহ। এজিদর আর এক্কান জটিল বিষয় অইলদে, কিয়ার বইন উগ্গা যুদি সুন্দর থাকে, হদে ইবা বাদ দি বিয়া ন দি নিজে বিয়া গরি ফেলাইত ফারিবা। এগুন মানে দে হতা না শরীয়ত বিরোধী হতা? এই, ইয়ান এদ্দুর লাখ। এ হতান যেত্তে তে ডিক্লারেশন গরি দিয়ে তার এইরকম কার্যক্রম এক এক্কান, যারা আল্লাহওয়ালা মোমেন সাধারণ মানুষ, এগুনত্তে ইয়া খারাপ ন লার? আল্লাহওয়ালা মুসল্লি অলত্তে খারাপ ন লার? অবুক ইতে তো 1 বছর চেয়ারত থাকে, ইতে গোটা দিন ধর্ম তো এক্কেবারে শেষ গরি দিবো। তইলে আঁরাত্তে ইমান ইয়ান বাঁচাইবার লাই, ইসলাম ইয়ান বাঁচাইবার লাই, ইরাকবাসী, কুফার মানুষ, দামেস্কর মানুষ চোগে ফথ ন দেখি, তেরা হদ্দে না, এডে আঁরা যুদি নবীর আওলাদত্তু এডে আনিত ফারি, ইমাম হোসাইনরে যুদি এডে আনিত ফারি, তইলে এজিদ শেষ অই যাইবো গই, আঁর রসুলে যে ইসলাম দিয়ে ইয়ান কিয়ামত ফইয্যন্ত এই কুফার জবিনত জিন্দা থাইবো। চিঠি দিয়া শুরু গইল্লো। ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুর হাছে মদিনাত কি ফাঠার? কিল্লাই ফাঠার দে, ইতার হাইচ্যত খারাপ অই গেইয়ে দে। হ না? চেয়ারওয়ালার হাইচ্যত খারাপ অই গেইয়ে দে, ইবা এক এক্কান হঅর দে, মোমেন অলর লাই বিরোধী অই গেইয়ে গই, কোরআন হাদিস বিরোধী অই গেইয়ে গই, কোরআন হাদিস আঁর রসুলর শরীয়তরে জায়েজ যিয়ান দিয়ে ইয়ানরে হারাম বানাই ফেলাইয়ে, হারামরে জায়েজ বানাই ফেলাইয়ে, উল্টো ফুল্টো গরি ফেলাইয়ে দে, সাধারণ মোমেন অলে মাইনতে ন চার, চিঠি ফাঠার না? ফাঠাইতে ফাঠাইতে 100, 200, 300, 1200। আঁই শেরে মিল্লাতত্তুন উন্নি দে প্রায় 12,000-অর ঊর্ধ্বে চিঠি ইরাকত্তুন ইমাম হোসাইন রাদিয়াল্লাহর দরবারত ফোঁইছ্যে, বড় গরি হ। মানে অনে এডে আইয়ন, যুদি ন আইয়ন দে অয় আঁরা চিঠি ফাই, কিয়ামতর দিন যুদি আল্লায় আঁরারে ধরে দে অয়, এই রসুল পাকে যুদি আঁরারে ধরে দে অয়, তোরা এজিদর আতত বাইয়াত কা অইয়স, এজিদরে মাইন্যস কা, তহন আঁরা হইয়ুম দে আঁরা আওলাদে রসুলরে চিঠি দিলাম, ইবা ন আইয়্যে, ইয়াল্লাই যা গই হোয়া ফরে ইমাম হোসাইনরে হ। এইল্লা হতা যেত্তে হইলো, ইমাম হোসাইন রাদিয়াল্লাহর অন্তরত লাইগ্যে না? এক্কা বড় গরি হ না। ইবা মদিনার দামি দামি বয়স্ক বয়স্ক সাহাবী অল লইয়েরে মসজিদে নববী শরীফত বইস্যে, বৈঠক বইস্যে। ইমাম হোসাইন রাদিয়াল্লাহু হদ্দে, তইলে ইরাক উজু যা দরকার, ইতে তো এজিদে তো শেষ গরি ফেলাইবো, কুফা, দামেস্ক, গোডা মুসলমানরে শেষ গরি ফেলাইবো। তহন মদিনার মানুষ শান্ত মানুষ আছিল এবং কিছু মাথাওয়ালা মানুষ আছিল। আয় আওলাদে রসুল, ইমাম হোসাইন রাদিয়াল্লাহু অনর কদমত আঁরার সালাম, অনত্তু যঅনর কুনু প্রয়োজন নাই। আল কুফি লা ইউফি, কুফার মানুষ বেওফা, বেঈমান, চোখ উল্টে ফেলা দিল্লা মানুষ। এই যে হ না? এন উগ্গা লই উগ্গা বিষে একজনর এক চোখ একজনে খাই ফেলা, কিন্তু যেত্তে কিয়ল্লা বাজি যায়গই, এত্তে লসুনর ফোঁদা অই যায়গই। বেয়াগ্গুন কি অই যায়গই? এক অই যায়গই। হদ্দে ইয়াল্লাই মদিনাবাসী হদ্দে ইমাম হুসাইন রাদিয়াল্লাহু হদ্দে অনত্তে যা ফইত্তো ন, আগে এই চিডির ফলাফল এক্কানা টেস্ট গরি চাই। অনে ন যাইয়েরে অনর চাচতো ভাই, ইবা তো আওলাদে রসুল, অনর চাচতো ভাই মুসলিম ইবনে আকিলরে ফাঠো, ইবা ফরিবেশ ইয়ান যুদি ভালা দেখে দে অয়, ইবা এক্কান অনর হাছে চিডি লেকিলে ভালা, যুদি ভালা অই থাকে এত্তে যাইয়ো, বড় গরি হঅ। হতা সুন্দর ন অইয়ে? অনে ন যাইয়েরে অনর চাচতো ভাই মুসলিম ইবনে আকিলরে ফাঠো। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু শেষ পর্যায়ে মুসলিম ইবনে আকিলরে ফাঠাইয়ে, হঅ না? ফাঠাইয়ে দে ফাঠাইয়ে। ইবারে ফাইয়েরে, ইবা তো تیری نسل پاک میں ہے بچہ بچہ نور کا। আঁর নবীর আওলাদেগুন যত চাইবো অত সুন্দর ন? এইসব হঅ না। আঁর দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই, ইবা আঁর দাদা হুজুরে ফোয়া যিবা নয়নর মণি দি গেইয়ে, সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই, লাখুটি মাইনষত্তুন বাছি লই ন ফারিবে। ইবাত্তুন আবার যিবা অইয়ে, সৈয়দ মোহাম্মদ তাহের শাহ মাদ্দাজিল্লুহুল আলী, ইবা লাখ মানুষত্তুন বাছি লই ন ফারিবো। ইয়াল্লাই চাচতো ভাই মুসলিম ইবনে আকিল রাদিয়াল্লাহুরে ফাঠাইয়ে। ইবারে ফাইয়েরে ইরাকবাসীয়ে, ও মারে মা, এইল্লা সুন্দর, এন সুন্দর, আঁর নবীর বংশরে যেত্তে ফাই ফেলাই, তইলে আর নিয়ত নাই। এনে লাখ লাখ মানুষ যেত্তে নিয়ত এন বাঁধা বাইন্দো দে, ইবার আতে আতে দে দে এক রাইতত, এক দিনত, এক অবস্থার মইধ্যে 40,000 মানুষ বায়াত অই গেইয়ে গই। ফরিবেশ ভালা না? ভালা না? যেডে হার ঘরত লই যাইবো, দিশা ন ফার, ইবা হদ্দে আঁর ঘরত আইয়ো, ইবা হদ্দে আঁর ঘরত আইয়ো। কারণ আওলাদে রসুলর এক্কানা কদম ফেলাইবাল্লাই, ঠিক না? এডেও ফরিগে দে ন? এসে হঅন নি? যেডে এডে ন আইয়ে, যিন্দি ইন্দি কদম ন ফরে, জাগা বুঝিয়েরে আওলাদে রসুলর চোগে দেখে হুন্দি যাইলে ইয়ান ফজিলতপূর্ণ অইবো, ঠিক না? তাইলে ঠিক আছে, আওলাদে রসুল ইমাম হুসাইন রাদিয়াল্লাহুর হাছে চিডি এক্কান মুসলিম ইবনে আকিলে লেকের, এহন আর কুফাবাসীয়ে ন লেকের, এই ইরাকের মানুষে ন লেকের, এহন ডাইরেক্ট লেকের দে আওলাদে রসুল মুসলিম ইবনে আকিলে। হদ্দে, অ ভাই, ফরিবেশ ভালা আছে, আঁরা তো 40,000 মানুষ কি অইয়ে? বায়াত অইয়ে, চিডি আই মদিনাত ফোঁইছ্যে। ইমাম হুসাইন রাদিয়াল্লাহু হদ্দে ফরিবেশ তো কি আছে? অনুকূল আছে, ভালা আছে, আওলাদে রসুলুল্লাহ ফাগল। এই সুযোগে কুফার গভর্নর ওবায়দুল্লাহ বিন জিয়াদ, ইবারে ইবনে জিয়াদ হঅ। এজিদ, এজিদর ইবা আরেক রানিং এজিদ। ইতে হদ্দে ইবার আতে 40,000 মানুষ বায়াত অই গেইয়ে গই, আঁই অইলাম দে কুফার গভর্নর। ইবা যে জোয়ার লাইম্যে, আঁর গভর্নর ইবা যাইবো যাইবো দে এজিদর চেয়ার ইয়ান উদ্দু যাইবো গই, ইতে এক দুঁরে কুফার গভর্নর গেল গই দে কার হাছে? কেন ন বুঝদ্দে? ও معصوم بے خطا ہو، معصوم بے خطا ہو، ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، سلام۔ اکبر سے نوجوان بھی زخم چور چور، ہم شکل مصطفیٰ کو، ہم شکل مصطفیٰ کو ہمارا سلام، سلطان کربلا کو ہمارا سلام، صلاۃ۔ Sound box উন আর বাইত্তো ন ফাল্লা ন? বেশি না, সাউন্ড বক্স আছে হইলাম দে ন, বাড়ি বনি ফুজা লইলাম দে। আচ্ছা। এক্কানা গরি বাড়াই দিলর। আচ্ছা, আলহামদুলিল্লাহ, আল্লাহ পাকর অসংখ্য শুকরিয়া, আল্লাহ এই মাহফিলরে লাগাই দঅ, লাগাই দঅ, এডে বাজাই দঅ, ইয়ান বাজাই দঅ। এই বাস। আল্লায় আঁরারে কবুল গরক, আমিন কঅ। আলহামদুলিল্লাহ, আহলে বাইত আলে রসুলর স্মরণে আজিমুশ্শান মাহফিল। এই কারবালার এই মাহফিলের সম্মানিত শ্রদ্ধাভাজন সম্মানিত সভাপতি মুজাহিদে মিল্লাত, রওনকে আহলে সুন্নত, আলহাজ সৈয়দ আহমদ চৌধুরী বাবু ভাই মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি, দীর্ঘক্ষণ পর্যন্ত কোরআন হাদিসের রুহানি ইমানি তাত্ত্বিক কোরআন হাদিসের বয়ানে মোবারকা পেশ করলেন মুজাহিদে মিল্লাত, রওনকে আহলে সুন্নত, মুফতি হাফেজ কারি আল্লামা মোহাম্মদ মঈনুদ্দিন খান আল কাদেরী মাদ্দাজিল্লুহুল আলী। এর আগে অল্প টাইম হইলেও খুব মহব্বতের বয়ান দিলেন বন্ধুবর মুজাহিদে মিল্লাত মাওলানা নুরুল হোসেন জালালী সাহেব মাদ্দাজিল্লুহুল আলী সহ অসংখ্য অতিথিবৃন্দ, আশেকে রসুল ভাইয়েরা, ছোট ছোট ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকরিয়া আল্লাহর দরবারত, আল্লাহ মাহফিলকে কবুল করক। এই মাহফিলের সওয়াব দয়াল নবীর রওজা মোবারকর মধ্যে পৌঁছাই দক। যুগে যুগে নবী রসুলর রুহর মধ্যে পৌঁছাই দক। সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, জঙ্গে বদর, উহুদ, হুনাইন, তবুক, ইসলামর যত শহীদ হলেন, গাজী হলেন, খাসসাতান ময়দানে কারবালার যারা শাহাদত হলো ইসলামের জন্য, তাদের রুহর মধ্যে আল্লাহ মাহফিলের সওয়াব পৌঁছাই দক। মুফাসসির, মুফতি, মুহাদ্দিস, মুহাক্কিক, খাসসাতান আমাদের আলহাজ সৈয়দ আহমদ বাবু ভাইয়ের মা বাপ, দাদা দাদি, আরো আমাদের মা বাবা আওলাদ পর্যন্ত কবরস্থানে শুয়ে আছে, আমাদের দিকে তাকিয়ে আছে। আল্লাহ দরুদ সালামর সওয়াব তাদের রুহর মধ্যে পৌঁছাই দক। আওলাদে রসুল ইমাম হাসান হোসাইনর উসিলায়, আহলে বাইতর উসিলায় আল্লাহ তারার গুনাহ মাফ করক। আজকে যে এই স্মরণ করা যাচ্ছে নবী পরিবারকে, যে মিলাদুন নবী আসলে রসুল পাকের মিলাদে মোস্তফা চলতেছে, এই কারবালার মাসে আওলাদে রসুলকে যে স্মরণ করা যাচ্ছে, এগুলো হলো কবুলিয়তের গ্যারান্টি। সুবহানাল্লাহ। এগুলো হলো কবুলিয়তের। আলে রসুল, নবী পরিবারকে ভালোবাসা। আমার রসুল বলতেছেন, "মান মাতা আলা হুব্বে আলে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, জাআলাল্লাহু কবরাহু মাজারান লিল মালাইকাতির রহমত।" যারা নবী পরিবারকে ভালোবেসে মারা গেল, মানে আওলাদে রসুলরে ভালোবাসি মরি গিয়ে গই, আওলাদে রসুলকে ভালোবেসে মারা গেল, জাআলাল্লাহু কবরাহু মাজারান, আঁর রসুলে হদ্দে ইতার কবর ইবা মাজার অই গিয়ে গই। লিল মালাইকাতির রহমত। এন জাগাত কবর ফরি গিয়ে, কিন্তু নবীর আওলাদরে ভালোবাসে, এন জাগাত তাঁর কবরগুয়া ফরি গিয়ে দে জিয়ারত গরইন্যা হনো মানুষ এডে যাইত ন ফারে। আঁর নবী হদ্দে চিন্তা গরা ফইত্তো ন। নবীর আওলাদরে ভালোবাসনর হারনে লিল মালাইকাতির রহমত, রহমতের ফেরেশতা দিয়ে কিয়ামত পর্যন্ত ওর কবরকে জিয়ারত করা হবে। তইলে নবীর আওলাদরে ভালোবাসিলে দুনিয়ার মানুষে জিয়ারত ন গরিলেও রহমতর ফেরেশতা ইবার কবররে কি গরিবো? তা আজিয়া যে আঁরা ভালোবাসিয়েরে যে নবীর আওলাদর এই মাহফিল জারি গর্গি, আঁরারেও কি মহব্বত ন গরিবো না? এই যে বড় গরি কঅ না। এক্কানা এক্কানা গরি যদি বয়ান এগুন দিয়া যা কারবালার, এইল্লা গোডা মাসকে মাস যাইবো গই। ন বুঝো যিতে জুরাত দে সা ফইলা টারমত। তুই যদি আঁরে খাই ফেলস দে, তোরে খাইতে আঁত্তে দেরি অইতো ন। তুই চোখ কাইট্টস কা, তোর তকবির দইন্যা যাইবো গই তো। চা দইন্যা তো গাই ফেইয়ে, চা ফানি দইন্যা তো গাই। ওই, ফানি ল, চা ল। দরুদ শরীফ পড়া, সন বাক্স বারাই নেইবো গই এক্কেবারে। সালাতুন ইয়া سلطان کربلا کو ہمارا سلام ہو، سلطان کربلا کو ہمارا، جانان مصطفیٰ کو ہمارا سلام، সালাতুন ইয়া। ফানি দাও। আল্লাহ মাহফিল কবুল গরক। বড় গরি কঅ। দুই এহন মূল ঘটনাআন উনিবেন দে, মূল ঘটনা। আঁরা যেন হইয়েরে, উনাইয়েরে, উনিয়েরে দামি অইত ফারি মতো। ইয়ানর লাই, ইয়ানই যথেষ্ট। মাথা বুলো ন গরিগুন। আলহামদুলিল্লাহ। শুকরিয়া আল্লাহর দরবারত। এগুন ঘটনা শেষ নাই। কারণ এরা মহিউদ্দিন হুজুর ইক্কিনি গরি শুরু গরি দে দুর সময় গেইয়ে গই। শেষ নাই তো। শুরু আছে দে। শেষ হদিবে নাই। চলনত থাইবো। কারবালার জবিনত্তুন এজিদ যেত্তে ক্ষমতাত বইস্যে, এজিদ যখন ক্ষমতায় বসলেন, চেয়ার ফাইলে মানুষের সময়র নীতি ফল্টাই ফেলা। ওই আঁরার দেশর উগ্গা ভাষা আছে, ডলারে কলার বদলি যাই গই। আতিক্কা মাইনষেত্তে টিঁয়া আইলে ইতে হোন্দি উল্টাইবো দিশা ন ফা। ঠিক না? ঠিক তদ্রুপ এজিদে যেত্তে চেয়ার ফাই ফেলাইল, ক্ষমতা ফাই ফেলাইল, তহন ইবার আর খিয়াল দিয়ান আগে যিয়ান ভালা আছিল, ইয়ান দূর অইয়েরে, এই যে হন নি, গেইয়ে গই। 1 নম্বর, এজিদর খিয়াল আইস্যে দে, ইতে এক্কানা মতরে বেশি ভালোবাসতো। হনে? এজিদে মতরে এক্কানা। ইয়াল্লা হদ্দে মদ হন, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়ান হারাম হইলো, কোরআনে হারাম হইলো, আঁই এজিদে ইয়ান জায়েজ গরি দি। হদুয়া মাইনষে তো এডে ইবা টানাটানি চলে বনো, নইলে নাউজুবিল্লাহর আওয়াজ হম অই গেল গই। কি বার ওই মতর বোতল ধরি ফেলাইবা না? বড় গরি কঅ, নাউজুবিল্লাহ। এতন কটা আছিল আওয়াজ ইবা? এই জন্য 1 নম্বর, গইন্যা ন কমানিবে, তইলে ইবা কামের। ইয়ান আগে বুঝি লঅ। ধরা খাই ন যাইয়ো। ইবারে বাজাই দিই না? অয়। আচ্ছা, দূর গরো, খাইলে খাওয়াইতে আরাম গরি ফেলো আজিয়াত্তুন। 1 নম্বর, খিয়াল গরো, খিয়াল গরো, আগে এগুন দরকারি হতা লইলো। এজিদে মতরে কি গইল্লো? হালাল গইল্লো, অথচ কোরআন হাদিসে আঁর নবী ইবারে কি কইয়ে? হারাম। এজিদ এক্কানা মাইয়াফুয়া অকলর নাচ গান, মরতফুয়া অকলর নাচ গানরে এক্কানা ফছন্দ গইত্তো। তই ইয়ান শরীয়তে হারাম কইয়ে, এজিদে জায়েজ কইয়ে। বড় গরি কঅ, নাউজুবিল্লাহ। এজিদর আর এক্কান জটিল বিষয় অইলদে, কিয়ার বইন উগ্গা যুদি সুন্দর থাকে, হদ্দে ইবা বাদ দি বিয়া ন দি নিজে বিয়া গরি ফেলাইত ফারিবা। এগুন মানে দে হতা না শরীয়ত বিরোধী হতা? এই, ইয়ান এদ্দুর লাখো। এ হতাআন যেত্তে তে ডিক্লারেশন গরি দিয়ে তার এইরকম কার্যক্রম এক এক্কান, যারা আল্লাহওয়ালা মোমেন সাধারণ মানুষ, এগুনত্তে ইয়া খারাপ ন লার? আল্লাহওয়ালা মুসল্লি অলত্তে খারাপ ন লার? অবুক ইতে তো 1 বছর চেয়ারত থাকে, ইতে গোডা দিন ধর্ম তো এক্কেবারে শেষ গরি দিবো। তইলে আঁরাত্তে ইমান ইয়ান বাঁচাইবার লাই, ইসলাম ইয়ান বাঁচাইবার লাই, ইরাকবাসী, কুফার মানুষ, দামেস্কর মানুষ চোগে ফথ ন দেখি, তেরা হদ্দে না, এডে আঁরা যুদি নবীর আওলাদত্তু এডে আনিত ফারি, ইমাম হোসাইনরে যুদি এডে আনিত ফারি, তইলে এজিদ শেষ অই যাইবো গই, আঁর রসুলে যে ইসলাম দিয়ে ইয়ান কিয়ামত ফইয্যন্ত এই কুফার জবিনত জিন্দা থাইবো। চিঠি দিয়া শুরু গইল্লো। ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুর হাছে মদিনাত কি ফাঠার? কিল্লাই ফাঠার দে, ইতার হাইচ্যত খারাপ অই গেইয়ে দে। কঅ না? চেয়ারওয়ালার হাইচ্যত খারাপ অই গেইয়ে দে, ইবা এক এক্কান হঅর দে, মোমেন অলর লাই বিরোধী অই গেইয়ে গই, কোরআন হাদিস বিরোধী অই গেইয়ে গই, কোরআন হাদিস আঁর রসুলর শরীয়তরে জায়েজ যিয়ান দিয়ে ইয়ানরে হারাম বানাই ফেলাইয়ে, হারামরে জায়েজ বানাই ফেলাইয়ে, উল্টা ফুল্টা গরি ফেলাইয়ে দে, সাধারণ মোমেন অলে মাইনতে ন চার, চিঠি ফাঠার না? ফাঠাইতে ফাঠাইতে 100, 200, 300, 1200। আঁই শেরে মিল্লাতত্তুন উন্নি দে প্রায় 12,000-অর ঊর্ধ্বে চিঠি ইরাকত্তুন ইমাম হোসাইন রাদিয়াল্লাহর দরবারত ফোঁইছ্যে, বড় গরি হঅ। মানে অনে এডে আইয়্যোন, যুদি ন আইয়্যোন দে অয় আঁরা চিঠি ফাই, কিয়ামতর দিন যুদি আল্লায় আঁরারে ধরে দে অয়, এই রসুল পাকে যুদি আঁরারে ধরে দে অয়, তোরা এজিদর আতত বায়াত কা অইয়স, এজিদরে মাইন্যস কা? তহন আঁরা হইয়ুম দে আঁরা আওলাদে রসুলরে চিডি দিলাম, ইবা ন আইন্যে, ইয়াল্লাই যাগা। হোয়া ফরে ইমাম হোসাইনরে হঅ। এইল্যা হতা যেত্তে হইলো, ইমাম হোসাইন রদিয়াল্লাহর অন্তরত লাইগ্যে না? এক্কা বড় গরি হঅ না। ইবা মদিনার দামি দামি বয়স্ক বয়স্ক সাহাবি অল লইয়েরে মসজিদে নববী শরীফত বইস্যে, বৈঠক বইস্যে। ইমাম হোসাইন রদিয়াল্লাহু হঅদ্দে, তইলে ইরাক উজু যা দরকার, ইতে তো এজিদে তো শেষ গরি ফেলাইবো, কুফা, দামেস্ক, গোডা মুসলমানরে শেষ গরি ফেলাইবো। তহন মদিনার মানুষ শান্ত মানুষ আছিল এবং কিছু মাথাওয়ালা মানুষ আছিল। আয় আওলাদে রসুল, ইমাম হোসাইন রদিয়াল্লাহু অনর কদমত আঁরার সালাম, অনত্তু যঅনর কুনু প্রয়োজন নাই। আল কুফি লা ইউফি, কুফার মানুষ বেওফা, বেঈমান, চোখ উল্ডাই ফেলা দেইল্যা মানুষ। এইসে হঅ না? এন উগ্গুয়া লই উগ্গুয়া বিষে একজনর এক চোখ একজনে খাই ফেলা, কিন্তু যেত্তে কিয়ল্লা বাজি যায়গই, এত্তে লসুনর ফোঁদা অই যায়গই। বেগ্গুন কি অই যায়গই? এক অই যায়গই। হঅদ্দে ইয়াল্লাই মদিনাবাসী হঅদ্দে ইমাম হোসাইন রদিয়াল্লাহু হঅদ্দে অনত্তে যা ফইত্তো ন, আগে এই চিডির ফলাফল এক্কানা টেস্ট গরি চাই। অনে ন যাইয়েরে অনর চাচতো ভাই, ইবা তো আওলাদে রসুল, অনর চাচতো ভাই মুসলিম ইবনে আকিলরে ফাঠো। ইবা ফরিবেশ ইয়ান যুদি ভালা দেখে দে অয়, ইবা এক্কান অনর হাছে চিডি লেকিলে ভালা, যুদি ভালা অই থাকে এঁত্তে যাইয়ো। বড় গরি হঅ। হতা সুন্দর ন অইয়্যে? অনে ন যাইয়েরে অনর চাচতো ভাই মুসলিম ইবনে আকিলরে ফাঠো। ইমাম হোসাইন রদিয়াল্লাহু তাআলা আনহু শেষ পর্যায়ে মুসলিম ইবনে আকিলরে ফাঠাইয়্যে, হঅ না? ফাঠাইয়্যে দে ফাঠাইয়্যে। ইবারে ফাইয়েরে, ইবা তো تیری نسل پاک میں ہے بچہ بچہ نور کا। আঁর নবীর আওলাদেগুন যত চাইবে অত সুন্দর ন? এইসে হঅ না। আঁর দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি, ইবা আঁর দাদা হুজুরে ফোয়া যিবা নয়নর মণি দি গেইয়্যে, সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি, লাখুটি মাইনষত্তুন বাছি লই ন ফারিবে? ইবাত্তুন আবার যিবা অইয়্যে, সৈয়দ মোহাম্মদ তাহের শাহ মাদ্দাজিল্লুহুল আলী, ইবাও লাখ মানুষত্তুন বাছি লই ন ফারিবো? ইয়াল্লাই চাচতো ভাই মুসলিম ইবনে আকিল রদিয়াল্লাহুরে ফাঠাইয়্যে। ইবারে ফাইয়েরে ইরাকবাসীয়ে, ও মারে মা, এইল্যা সুন্দর, এন সুন্দর, আঁর নবীর বংশরে যেত্তে ফাই ফেলাই, তইলে আর নিয়ত নাই। এনে লাখ লাখ মানুষ যেত্তে নিয়ত এন বাঁধা বাইন্দো দে, ইবার আতে আতে দে দে এক লাইতত, এক দিনত, এক অবস্থার মইধ্যে 40,000 মানুষ বায়াত অই গেইয়্যে গই। ফরিবেশ ভালা না? ভালা না? যেডে হার ঘরত লই যাইবো, দিশা ন ফারিবে, ইবা হঅদ্দে আঁর ঘরত আইয়ো, ইবা হঅদ্দে আঁর ঘরত আইয়ো। কারণ আওলাদে রসুলর এক্কানা কদম ফেলাইবাল্লাই, ঠিক না? এডেও ফরিগিয়ে দে ন? এইসে হঅন নি? যেডে এডে ন আইয়্যে, যিন্দি ইন্দি কদম ন ফরে, জাগা বুঝিয়েরে আওলাদে রসুলর চোগে দেখে হুন্দি যাইলে ইয়ান ফজিলতপূর্ণ অইবো, ঠিক না? তাইলে ঠিক আছে, আওলাদে রসুল ইমাম হোসাইন রদিয়াল্লাহুর হাছে চিডি এক্কান মুসলিম ইবনে আকিলে লেকের, এহন আর কুফাবাসীয়ে ন লেকের, ইরাকের মানুষে ন লেকের, এহন ডাইরেক্ট লেকের দে আওলাদে রসুল মুসলিম ইবনে আকিলে। হঅদ্দে, ও ভাই, ফরিবেশ ভালা আছে, আঁরা তো 40,000 মানুষ কি অইয়্যে? বায়াত অইয়্যে। চিডি আই মদিনাত ফোঁইছ্যে। ইমাম হোসাইন রদিয়াল্লাহু হঅদ্দে, ফরিবেশ তো কি আছে? অনুকূল আছে, ভালা আছে, আওলাদে রসুলুল্লাহ ফাগল। এই সুযোগে কুফার গভর্নর ওবায়দুল্লাহ বিন জিয়াদ, ইবারে ইবনে জিয়াদ হঅ। এজিদর ইবা আরেক রানিং এজিদ। ইতে হঅদ্দে ইবার আতে 40,000 মানুষ বায়াত অই গেইয়্যে গই, আঁই অইলাম দে কুফার গভর্নর। ইবা যে জোয়ার লাইম্যে, আঁর গভর্নর ইবা যাইবো যাইবো যাইতে এজিদর চেয়ার ইয়ান উদ্দু যাইবো গই। ইতে এক দুঁরে কুফার গভর্নর গেল গই দে কার হাছে? কেন ন বুঝদ্দে? ও معصوم بے خطا ہو، معصوم بے خطا ہو، ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، سلام۔ اکبر سے نوجوان بھی زخم چور چور۔ ہم شکل مصطفیٰ کو، ہم شکل مصطفیٰ کو ہمارا سلام، سلطان کربلا کو ہمارا سلام۔ صلاۃ۔ সাউন্ড বক্স উন আর বাইত্তো ন ফাল্লা ন? বেশান না? সাউন্ড বক্স আছে হইলাম দে ন? বাড়িবো নি ফুছার লইলাম দে। আচ্ছা। এক্কানা গরি বাড়াই দিল। আচ্ছা, আলহামদুলিল্লাহ, আল্লাহ পাকর অসংখ্য শুকরিয়া। আল্লাহ এই মাহফিলরে লাগাই দেও, লাগাই দেও, এডে বাজাই দেও, ইয়ান বাজাই দেও। এই বাস, আল্লাহ আঁরারে কবুল গরক, আমিন হঅ। আলহামদুলিল্লাহ, আহলে বাইত আলে রসুলর স্মরণে আজিমুশ্শান মাহফিল। এই কারবালার এই মাহফিলের সম্মানিত শ্রদ্ধাভাজন, সম্মানিত সভাপতি মুজাহিদে মিল্লাত, রওনকে আহলে সুন্নত, আলহাজ সৈয়দ আহমদ চৌধুরী বাবু ভাই, মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতিহি, দীর্ঘক্ষণ পর্যন্ত কোরআন ও হাদিসের রুহানি, ইমানি, তাত্ত্বিক কোরআন হাদিসের বয়ানে মোবারকা পেশ করলেন মুজাহিদে মিল্লাত, রওনকে আহলে সুন্নত, মুফতি হাফেজ কারি আল্লামা মোহাম্মদ মঈনুদ্দিন খান আল কাদেরী মাদ্দাজিল্লুহুল আলী। এর আগে অল্প টাইম হইলেও খুব মহব্বতের বয়ান দিলেন বন্ধুবর মুজাহিদে মিল্লাত মাওলানা নুরুল হোসেন জালালী সাহেব মাদ্দাজিল্লুহুল আলী সহ অসংখ্য অতিথিবৃন্দ, আশেকে রসুল ভাইয়েরা, ছোট ছোট ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকরিয়া আল্লাহর দরবারত, আল্লাহ মাহফিলকে কবুল করক। এই মাহফিলের সওয়াব দয়াল নবীর রওজা মোবারকর মধ্যে পৌঁছাই দোক। যুগে যুগে নবী রসুলর রুহর মধ্যে পৌঁছাই দোক। সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, জঙ্গে বদর, উহুদ, হুনাইন, তবুক, ইসলামর যত শহীদ হলেন, গাজী হলেন, হাসসাতান ময়দানে কারবালার যারা শাহাদত হলো ইসলামের জন্য, তাদের রুহর মধ্যে আল্লাহ মাহফিলের সওয়াব পৌঁছাই দোক। মুফাসসির, মুফতি, মুহাদ্দিস, মুহাক্কিক, হাসসাতান আমাদের আলহাজ সৈয়দ আহমদ বাবু ভাইয়ের মা বাপ, দাদা দাদি, আরো আমাদের মা বাপ আওলাদ পর্যন্ত কবরস্থানে শুয়ে আছে, আমাদের দিকে তাকিয়ে আছে। আল্লাহ দরুদ সালামর সওয়াব তাদের রুহর মধ্যে পৌঁছাই দোক। আওলাদে রসুল ইমাম হাসান হোসাইনর উসিলায়, আহলে বাইতর উসিলায় আল্লাহ তারার গুনাহ মাফ করক। আজকে যে এই স্মরণ করা যাচ্ছে নবী পরিবারকে, যে মিলাদুন নবী আসলে রসুল পাকের মিলাদে মোস্তফা চলতেছে, এই কারবালার মাসে আওলাদে রসুলকে যে স্মরণ করা যাচ্ছে, এগুলো হলো কবুলিয়তের গ্যারান্টি। সুবহানাল্লাহ। এগুলো হলো কবুলিয়তের। আলে রসুল, নবী পরিবারকে ভালোবাসা। আমার রসুল বলতেছেন, "من مات على حب آل محمد صلى الله عليه وسلم، جعل الله قبره مزارا للملائكة الرحمة"। যারা নবী পরিবারকে ভালোবেসে মারা গেল, মানে আওলাদে রসুলরে ভালোবাসি মরি গিয়ে গই, আওলাদে রসুলকে ভালোবেসে মারা গেল, جعل الله قبره مزارا, আঁর রসুলে হদ্দে ইতার কবর ইবা মাজার অই গিয়ে গই। للملائكة الرحمة, এন জাগাত কবর ফরি গিয়ে, কিন্তু নবীর আওলাদরে ভালোবাসে, এন জাগাত তার কবরগো ফরি গিয়ে দে জিয়ারত গরিন্না হনো মানুষ এডে যাই ন ফারে। আঁর নবী হদ্দে চিন্তা গরা ফইত্তো ন। নবীর আওলাদরে ভালোবাসনর হারনে للملائكة الرحمة, রহমতের ফেরেশতা দিয়ে কিয়ামত পর্যন্ত ওর কবরকে জিয়ারত করা হবে। তইলে নবীর আওলাদরে ভালোবাসিলে দুনিয়ার মানুষে জিয়ারত ন গরিলেও রহমতর ফেরেশতা ইবার কবররে কি গরিবো? তা আজিয়া যে আঁরা ভালোবাসিয়েরে যে নবীর আওলাদের এই মাহফিল জারি গর্গি, আঁরারেও কি মহব্বত ন গরিবো না? এই যে বড় গরি কও না। এক্কানা এক্কানা গরি যুদি বয়ান এগুন দিয়া যা কারবালার, এইলে গোডা মাসকে মাস যাইবো গই। ন বুঝো যিতে জুরাত দে সা ফইলা টারমত। তুই যুদি আঁরে খাই ফেলাস দয়, তোরে খাইতে আঁত্তে দেরি অইতো ন। তুই চোখ কাইট্টোস কা, তোর তকবির দইন্যা যাইবো গই তো। চা দইন্যা তো গাই ফেইয়ে, চা ফানি দইন্যা তো গাই। ওই। ফানি ল, চা ল। দরুদ শরীফ ফরা, সাউন্ড বাক্স বারাই নিবো গই এক্কেবারে। সালাতুন ইয়া। سلطان کربلا کو ہمارا سلام ہو، سلطان کربلا کو ہمارا، کو جانان مصطفیٰ کو ہمارا سلام، সালাতুন ইয়া। ফানি দঅ। আল্লায় মাহফিল কবুল গরক। বড় গরি কঅ। দুই এহন মূল ঘটনাআন উনিবেন দে। মূল ঘটনা। আঁরা যেন হইয়েরে, উনাইয়েরে, উনিয়েরে দামি অইত্তারি মতো। ইয়ানর লাই, ইয়ানই যথেষ্ট। মাথা বুলো ন গরিগন। আলহামদুলিল্লাহ। শুকরিয়া আল্লার দরবারত। এগুন ঘটনা শেষ নাই। কারণ এরা মহিউদ্দিন হুজুর ইক্কিনি গরি শুরু গরি দে দুঃসময় গেই গই। শেষ নাই তো। শুরু আছে দে। শেষ হদিবে নাই। চলনত থাইবো। কারবালার জবিনত্তুন এজিদ যেত্তে ক্ষমতাত বইস্যে, এজিদ যখন ক্ষমতায় বসলেন, চেয়ার ফাইলে মানুষের সময়র নীতি ফল্টাই ফেলা। ওই আঁরার দেশর উগ্গা ভাষা আছে, ডলারে কলার বদলি যায়গই। আতিক্কা মাইনষেত্তে টিঁয়া আইলে ইতে হোন্দি উল্টাইবো দিশা ন ফা। ঠিক না? ঠিক তদ্রূপ এজিদে যেত্তে চেয়ার ফাই ফেলাইল, ক্ষমতা ফাই ফেলাইল, তহন ইবার আর খেয়াল দিয়ান আগে যিয়ান ভালা আছিল, ইয়ান দূর অইয়েরে, এই যে হন নি, গেইয়ে গই। এক নম্বর, এজিদর খেয়াল আইস্যে দে, ইতে এক্কানা মতরে বেশি ভালোবাসতো। হনে? এজিদে মতরে এক্কানা, ইয়াল্লা হদ্দে মদ হন, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়ান হারাম কইলো, কোরআনে হারাম কইলো, আঁই এজিদে ইয়ান জায়েজ গরি দি। হদুয়া মাইনষে তে এডে ইবার টানাটানি চলে বন, নইলে নাউজুবিল্লাহর আওয়াজ হম কই গেল গই। কি বার ওই মত্তর বোতল ধরি ফেলাইবা না? বড় গরি হ, নাউজুবিল্লাহ। এতন কটা আছিল আওয়াজ ইবে? এই এক নম্বর, গইন্যা ন কমানিবে, তলিবে কামের। ইয়ান আগে বুঝিল। ধরা খাই ন যাইও। ইবারে বাজাই দিই না? অয়। আচ্ছা, দূর গর, খাইলে খাওয়াইতে আরাম গরি ফেলো আজিয়াত্তুন। এক নম্বর, খেয়াল গর, খেয়াল গর, আগে কুন দরকারি কথা লইল। এজিদে মতরে কি গইল্লো? হালাল গইল্লো, অথচ কোরআন হাদিসে আঁর নবী ইবারে কি কইয়ে? হারাম। এজিদ এক্কানা মাইয়াফুয়া অকলর নাচ গান, মরতফুয়া অকলর নাচ গানরে এক্কানা ফছন্দ গইত্তো। তই ইয়ান শরীয়তে হারাম কইয়ে, এজিদে জায়েজ কইয়ে। বড় গরি কঅ, নাউজুবিল্লাহ। এজিদর আর এক্কান জটিল বিষয় অইলদে, কিয়ার বইন উগ্গা যুদি সুন্দর থাকে, হদ্দে ইবা বাদ দি বিয়া ন দি নিজে বিয়া গরি ফেলাইত ফারিবা। এগুন মানে দে কথা না শরীয়ত বিরোধী কথা? এই, ইয়ান এদ্দুর লাখো। এ কথান যেত্তে তে ডিক্লারেশন গরি দিয়ে তার এইরকম কার্যক্রম এক এক্কান, যারা আল্লাহওয়ালা মোমেন সাধারণ মানুষ, এগুনত্তে ইয়া খারাপ ন লার? আল্লাহওয়ালা মুসল্লি অলত্তে খারাপ ন লার? অবুক ইতে তো 1 বছর চেয়ারত থাকে, ইতে গোটা দিন ধর্ম তো এক্কেবারে শেষ গরি দিবো। তইলে আঁরাত্তে ইমান ইয়ান বাঁচাইবার লাই, ইসলাম ইয়ান বাঁচাইবার লাই, ইরাকবাসী, কুফার মানুষ, দামেস্কর মানুষ চোগে ফথ ন দেখি, তেরা হদ্দে না, এডে আঁরা যুদি নবীর আওলাদ তো এডে আনিত ফারি, ইমাম হোসাইনরে যুদি এডে আনিত ফারি, তইলে এজিদ শেষ অই যাইবো গই, আঁর রসুলে যে ইসলাম দিয়ে ইয়ান কিয়ামত ফইয্যন্ত এই কুফার জবিনত জিন্দা থাইবো। চিঠি দিয়া শুরু গইল্লো। ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুর হাছে মদিনাত কি ফাঠার? কিল্লাই ফাঠার দে, ইতার হাইজ্জত খারাপ অই গেইয়ে দে। হঅ না। চেয়ারাওয়ালার হাইস্যত হারাফ অই গেইয়ে দে, ইবা এক এক্কান হঅর দে, মোমেন অঅলর লাই বিরোধী অই গেইয়ে গই, কোরআন হাদিস বিরোধী অই গেইয়ে গই, কোরআন হাদিস আঁর রসুলর শরীয়তরে জায়েজ যিয়ান দিয়ে ইয়ানরে হারাম বানাই ফেলাইয়ে, হারামরে জায়েজ বানাই ফেলাইয়ে, উল্টো ফুল্টো গরি ফেলাইয়ে দে, সাধারণ মোমেন অঅলে মাইনতে ন চার, চিঠি ফাঠার না? ফাঠাইতে ফাঠাইতে 100, 200, 300, 1200। আঁই শেরে মিল্লাতত্তুন উন্নি দে প্রায় 12,000-অর ঊর্ধ্বে চিঠি ইরাকত্তুন ইমাম হোসাইন রাদিয়াল্লাহু দরবারত ফোঁইছ্যে, বড় গরি হঅ। মানে অনে এডে আইয়্যোন, যুদি ন আইয়্যোন দে অয় আঁরা চিঠি ফাই, কিয়ামতর দিন যুদি আল্লায় আঁরারে ধরে দে অয়, এই রসুল পাকে যুদি আঁরারে ধরে দে অয়, তোরা এজিদর আতত বাইয়াত কা অইয়্যোস, এজিদরে মাইন্যোস কা? তহন আঁরা হইয়্যুম দে আঁরা আওলাদে রসুলরে চিঠি দিয়িলাম, ইবা ন আইয়্যে, ইয়াল্লাই যা গই হওয়া ফরে ইমাম হোসাইনরে হঅ। এইল্যা হতা যেত্তে হইলো, ইমাম হোসাইন রাদিয়াল্লাহুর অন্তরত লাইগ্যে না? এক্কা বড় গরি হঅ না। ইবা মদিনার দামি দামি বয়স্ক বয়স্ক সাহাবী অল লইয়েরে মসজিদে নববী শরীফত বইস্যে, বৈঠক বইস্যে। ইমাম হোসাইন রাদিয়াল্লাহু হঅদ্দে, তইলে ইরাক উজু যা দরকার, ইতে তো এজিদে তো শেষ গরি ফেলাইবো, কুফা, দামেস্ক, গোডা মুসলমানরে শেষ গরি ফেলাইবো। তহন মদিনার মানুষ শান্ত মানুষ আছিল এবং কিছু মাথাওয়ালা মানুষ আছিল। অয় আওলাদে রসুল, ইমাম হোসাইন রাদিয়াল্লাহু অনর কদমত আঁরার সালাম, অনত্তু যঅনর কুনু প্রয়োজন নাই। আল কুফি লা ইউফি, কুফার মানুষ বেওফা, বেঈমান, চোখ উল্টে ফেলা দিল্যা মানুষ। এই যে হঅ না? এন উগ্গুয়া লই উগ্গুয়া বিষে একজনর এক চোখ একজনে খাই ফেলা, কিন্তু যেত্তে কিয়ল্লা বাজি যায় গই, এত্তে লসুনর ফোঁদা অই যায় গই। বেগ্গুন কি অই যায় গই? এক অই যায় গই। হঅদ্দে ইয়াল্লাই মদিনাবাসী হঅদ্দে ইমাম হোসাইন রাদিয়াল্লাহু হঅদ্দে অনত্তে যা ফইত্তো ন, আগে এই চিঠির ফলাফল এক্কানা টেস্ট গরি চাই। অনে ন যাইয়েরে অনর চাচতো ভাই, ইবা তো আওলাদে রসুল, অনর চাচতো ভাই মুসলিম ইবনে আকিলরে ফাঠঅ। ইবা ফরিবেশ ইয়ান যুদি ভালা দেখে দে অয়, ইবা এক্কান অনর হাছে চিঠি লেখিলে ভালা, যুদি ভালা অই থাকে এঁত্তে যাইয়্যো। বড় গরি হঅ। হতা সুন্দর ন অইয়্যে? অনে ন যাইয়েরে অনর চাচতো ভাই মুসলিম ইবনে আকিলরে ফাঠঅ। ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু শেষ পর্যায়ে মুসলিম ইবনে আকিলরে ফাঠাইয়্যে, হঅ না? ফাঠাইয়্যে দে ফাঠাইয়্যে। ইবারে ফাইয়েরে, ইবা তো تیری نسل پاک میں ہے بچہ بچہ نور کا। আঁর নবীর আওলাদেগুন যত চাইবো অত সুন্দর ন? এই যে হঅ না। আঁর দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই, ইবা আঁর দাদা হুজুরে ফোয়া যিবা নয়নর মণি দি গেইয়্যে, সৈয়দ মোহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই, লাখুটি মাইনষত্তুন বাছি লই ন ফারিবে। ইবাত্তুন আবার যিবা অইয়্যে, সৈয়দ মোহাম্মদ তাহের শাহ মাদ্দাজিল্লুহুল আলী, ইবাও লাখ মানুষত্তুন বাছি লই ন ফারিবো। ইয়াল্লাই চাচতো ভাই মুসলিম ইবনে আকিল রাদিয়াল্লাহুরে ফাঠাইয়্যে। ইবারে ফাইয়েরে ইরাকবাসীয়ে, ও মারে মা, এইল্যা সুন্দর, এন সুন্দর, আঁর নবীর বংশরে যেত্তে ফাই ফেলাই, তইলে আর নিয়ত নাই। এনে লাখ লাখ মানুষ যেত্তে নিয়ত এন বাঁধা বাইন্ধে দে, ইবার আতে আতে দে দে এক রাইতত, এক দিনত, এক অবস্থার মইধ্যে 40,000 মানুষ বাইয়াত অই গেইয়ে গই। ফরিবেশ ভালা না? ভালা না? যেডে হার ঘরত লই যাইবো, দিশা ন ফার, ইবা হঅদ্দে আঁর ঘরত আইয়্যো, ইবা হঅদ্দে আঁর ঘরত আইয়্যো। কারণ আওলাদে রসুলর এক্কানা কদম ফেলাইবাল্লাই, ঠিক না? এডেও ফরিগিয়ে দে ন? এসে হঅন নি? যেডে এডে ন আইয়্যে, যিন্দি ইন্দি কদম ন ফরে, জাগা বুঝিয়েরে আওলাদে রসুলর চোগে দেখে হুন্দি যাইলে ইয়ান ফজিলতপূর্ণ অইবো, ঠিক না? তাইলে ঠিক আছে, আওলাদে রসুল ইমাম হোসাইন রাদিয়াল্লাহুর হাছে চিঠি এক্কান মুসলিম ইবনে আকিলে লেখের, এহন আর কুফাবাসীয়ে ন লেখের, এই ইরাকের মানুষে ন লেখের, এহন ডাইরেক্ট লেখের দে আওলাদে রসুল মুসলিম ইবনে আকিলে। হঅদ্দে, অ ভাই, ফরিবেশ ভালা আছে, আঁরাত্তু 40,000 মানুষ কি অইয়্যে? বাইয়াত অইয়্যে, চিঠি আই মদিনাত ফোঁইছ্যে। ইমাম হোসাইন রাদিয়াল্লাহু হঅদ্দে ফরিবেশ তো কি আছে? অনুকূল আছে, ভালা আছে, আওলাদে রসুলুল্লাহ ফাগল। এই সুযোগে কুফার গভর্নর ওবায়দুল্লাহ বিন জিয়াদ, ইবারে ইবনে জিয়াদ হঅ। এজিদর ইবা আরেক রানিং এজিদ। ইতে হঅদ্দে ইবার আতে 40,000 মানুষ বাইয়াত অই গেইয়ে গই, আঁই অইলাম দে কুফার গভর্নর। ইবা যে জোয়ার লাইম্যে, আঁর গভর্নর ইবা যাইবো যাইবো দে এজিদর চেয়ার ইয়ান উদ্দু যাইবো গই, ইতে এক দুঁরে কুফার গভর্নর গেল গই দে কার হাছে? কেন ন বুঝর দে? ও معصوم بے خطا ہو، معصوم بے خطا ہو، ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، سلام۔ اکبر سے نوجوان بھی زخم چور چور، ہم شکل مصطفیٰ کو، ہم شکل مصطفیٰ کو ہمارا سلام، سلطان کربلا کو ہمارا سلام، صلاۃ۔ সাউন্ড বক্স উন আর বাইত্তো ন ফাল্লা ন? বেশি না, সাউন্ড বক্স আছে হইলাম দে ন, বাড়িবো নি ফুছার লইলাম দে। আচ্ছা। এক্কানা গরি বাড়াই দিল। আচ্ছা, আলহামদুলিল্লাহ, আল্লাহ পাকর অসংখ্য শুকরিয়া। আল্লাহ এই মাহফিলরে লাগাই দেও, লাগাই দেও, এডে বাজাই দেও, ইয়ান বাজাই দেও। এই বাস, আল্লাহ আঁরারে কবুল গরক, আমিন কও। আলহামদুলিল্লাহ, আহলে বাইত আলে রসুলর স্মরণে আজিমুশ্শান মাহফিল। এই কারবালার এই মাহফিলর সম্মানিত শ্রদ্ধাভাজন সম্মানিত সভাপতি মুজাহিদে মিল্লাত, রওনকে আহলে সুন্নত, আলহাজ সৈয়দ আহমদ চৌধুরী বাবু ভাই মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি, দীর্ঘক্ষণ পর্যন্ত কোরআন হাদিসের রুহানি ইমানি তাত্ত্বিক কোরআন হাদিসের বয়ানে মোবারকা পেশ করলেন মুজাহিদে মিল্লাত, রওনকে আহলে সুন্নত, মুফতি হাফেজ কারি আল্লামা মোহাম্মদ মঈনুদ্দিন খান আল কাদেরী মাদ্দাজিল্লুহুল আলী। এর আগে অল্প টাইম হইলেও খুব মহব্বতের বয়ান দিলেন বন্ধুবর মুজাহিদে মিল্লাত মাওলানা নুরুল হোসেন জালালী সাহেব মাদ্দাজিল্লুহুল আলী সহ অসংখ্য অতিথিবৃন্দ, আশেকে রসুল ভাইয়েরা, ছোট ছোট ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকরিয়া আল্লাহর দরবারত, আল্লাহ মাহফিলকে কবুল করক। এই মাহফিলের সওয়াব দয়াল নবীর রওজা মোবারকর মধ্যে পৌঁছাই দোক। যুগে যুগে নবী রসুলর রুহর মধ্যে পৌঁছাই দোক। সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, জঙ্গে বদর, উহুদ, হুনাইন, তবুক, ইসলামর যত শহীদ হলেন, গাজী হলেন, খাসসাতান ময়দানে কারবালার যারা শাহাদত হলো ইসলামের জন্য, তাদের রুহর মধ্যে আল্লাহ মাহফিলের সওয়াব পৌঁছাই দোক। মুফাসসির, মুফতি, মুহাদ্দিস, মুহাক্কিক, খাসসাতান আমাদের আলহাজ সৈয়দ আহমদ বাবু ভাইয়ের মা বাপ, দাদা দাদি, আরো আমাদের মা বাবা আওলাদ পর্যন্ত কবরস্থানে শুয়ে আছে, আমাদের দিকে তাকিয়ে আছে। আল্লাহ দরুদ সালামর সওয়াব তাদের রুহর মধ্যে পৌঁছাই দোক। আওলাদে রসুল ইমাম হাসান হোসাইনর উসিলা, আহলে বাইতর উসিলা আল্লাহ তারার গুনাহ মাফ করক। আজকে যে এই স্মরণ করা যাচ্ছে নবী পরিবারকে, যে মিলাদুন নবী আসলে রসুল পাকের মিলাদে মোস্তফা চলতেছে, এই কারবালার মাসে আওলাদে রসুলকে যে স্মরণ করা যাচ্ছে, এগুলো হলো কবুলিয়তের গ্যারান্টি। সুবহানাল্লাহ। এগুলো হলো কবুলিয়তের। আলে রসুল, নবী পরিবারকে ভালোবাসা। আমার রসুল বলতেছেন, "মান মাতা আলা হুব্বে আলে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, জাআলাল্লাহু কবরাহু মাজারান লিল মালাইকাতির রহমত।" যারা নবী পরিবারকে ভালোবেসে মারা গেল, মানে আওলাদে রসুলরে ভালোবাসি মরি গিয়ে গই, আওলাদে রসুলকে ভালোবেসে মারা গেল, জাআলাল্লাহু কবরাহু মাজারান, আঁর রসুলে হদ্দে ইতার কবর ইবা মাজার অই গিয়ে গই। লিল মালাইকাতির রহমত। এন জাগাত কবর ফরি গিয়ে, কিন্তু নবীর আওলাদরে ভালোবাসে, এন জাগাত তার কবরগুয়া ফরি গিয়ে দে জিয়ারত গরিন্না হনো মানুষ এডে যাইত ন ফারে। আঁর নবী হদ্দে চিন্তা গরা ফইত্তো ন। নবীর আওলাদরে ভালোবাসনর হারনে লিল মালাইকাতির রহমত, রহমতের ফেরেশতা দিয়ে কিয়ামত পর্যন্ত ওর কবরকে জিয়ারত করা হবে। তইলে নবীর আওলাদরে ভালোবাসিলে দুনিয়ার মানুষে জিয়ারত ন গরিলেও রহমতর ফেরেশতা ইবার কবররে কি গরিবো? তে আজিয়া যে আঁরা ভালোবাসিয়েরে যে নবীর আওলাদর এই মাহফিল জারি গর্গি, আঁরারেও কি মহব্বত ন গরিবো না? এই যে বড় গরি কও না। এক্কানা এক্কানা গরি যদি বয়ান এগুন দিয়া যা কারবালার, এইল্লা গোডা মাসকে মাস যাইবো গই। ন বুঝো যিতে জুরাত দে সা ফইলা টারমত। তুই যদি আঁরে খাই ফেলাস দয়, তোরে খাইতে আঁত্তে দেরি অইতো ন। তুই চোখ কাইট্টস কা, তোর তকবির দইন্যা যাইবো গই তো। চা দইন্যা তো গাই ফেইয়ে, চা ফানি দইন্যা তো গাই। ওই, ফানি ল, চা ল। দরুদ শরীফ পড়া, সন বাক্স বারাই নেইবো গই এক্কেবারে। সালাতুন ইয়া। سلطان کربلا کو ہمارا سلام ہو، سلطان کربلا کو ہمارا، جانان مصطفیٰ کو ہمارا سلام، সালাতুন ইয়া। ফানি দাও। আল্লায় মাহফিল কবুল গরক। বড় গরি কও। দুই এখর মূল ঘটনা আন উনিবেন দে। মূল ঘটনা। আঁরা যেন হইয়েরে, উনাইয়েরে, উনিয়েরে দামি অইত্তারি মতো। ইয়ানর লাই, ইয়ানেই যথেষ্ট। মাথা বুলো ন গরিগুন। আলহামদুলিল্লাহ। শুকরিয়া আল্লাহর দরবারত। এগুন ঘটনা শেষ নাই। কারণ এরা মহিউদ্দিন হুজুর ইক্কিনি গরি শুরু গরি দে দুঃসময় গেই গই। শেষ নাই তো। শুরু আছে দে। শেষ হদিবে নাই। চলনত তাইবো। কারবালার জবিনত্তুন এজিদ যেত্তে ক্ষমতাত বইস্যে, এজিদ যখন ক্ষমতায় বসলেন, চেয়ার ফাইলে মানুষের সময়র নীতি ফল্টাই ফেলা। ওই আঁরার দেশর উগ্গা ভাষা আছে, ডলারে কলার বদলি যাই গই। আতিক্কা মাইনষেত্তে টিঁয়া আইলে ইতে হোন্দি উল্টাইবো দিশা ন ফা। ঠিক না? ঠিক তদ্রুপ এজিদে যেত্তে চেয়ার ফাই ফেলাইল, ক্ষমতা ফাই ফেলাইল, তহন ইবার আর খিয়াল দিয়ান আগে যিয়ান ভালা আছিল, ইয়ান দূর অইয়েরে, এই যে কা হন নি? গেই গই। এক নম্বর, এজিদর খিয়াল আইস্যে দে, ইতে এক্কানা মতরে বেশি ভালোবাসতো। হনে? এজিদে মতরে এক্কানা। ইয়াল্লা হদ্দে মদ হন, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়ান হারাম কইলো, কোরআনে হারাম কইলো, আঁই এজিদে ইয়ান জায়েজ গরি দি। হদুয়া মাইনষে তো এডে ইবা টানাটানি চলে বনো, নইলে নাউজুবিল্লাহর আওয়াজ হম কই গেল গই। কি বার ওই মত্তর বোতল ধরি ফেলাইবা না? বড় গরি ক, নাউজুবিল্লাহ। এতন কটা আছিল আওয়াজ ইবা? এই জন্য এক নম্বর, গইন্যা ন কমানিবে, তলিবে কামের। ইয়ান আগে বুঝিল। ধরা খাই ন যাইও। ইবারে বাজাই দিই না? অয়। আচ্ছা, দূর গরো, খাইলে খাওয়াইতে আরাম গরি ফেলো আজিয়াত্তুন। এক নম্বর, খিয়াল গরো, খিয়াল গরো, আগে কুন দরকারি কথা লইল। এজিদে মতরে কি গইল্লো? হালাল গইল্লো, অথচ কোরআন হাদিসে আঁর নবী ইবারে কি কইয়ে? হারাম। এজিদ এক্কানা মাইয়াফুয়া অকলর নাচ গান, মরতফুয়া অকলর নাচ গানরে এক্কানা ফছন্দ গইত্তো। তে ইয়ান শরীয়তে হারাম কইয়ে, এজিদে জায়েজ কইয়ে। বড় গরি ক, নাউজুবিল্লাহ। এজিদর আর এক্কান জটিল বিষয় অইলদে, কিয়ার বইন উগ্গা যুদি সুন্দর থাকে, হদ্দে ইবা বাদ দি বিয়া ন দি নিজে বিয়া গরি ফেলাইত ফারিবা। এগুন মানে দে কথা না শরীয়ত বিরোধী কথা? এই, ইয়ান এদ্দুর লাখো। এ হতাআন যেত্তে তে ডিক্লারেশন গরি দিয়ে, তার এই রকম কার্যক্রম এক এক্কান যারা আল্লাহওয়ালা মোমেন সাধারণ মানুষ, এগুনত্তে ইয়া খারাপ ন লার? আল্লাহওয়ালা মুসল্লি অলত্তে খারাপ ন লার? অবুক ইতে তো 2-1 বছর চেয়ারত থাকে, ইতে গোডা দিন ধর্ম তো এক্কেবারে শেষ গরি দিবো। তইলে আঁরাত্তে ইমান ইয়ান বাঁচাইবার লাই, ইসলাম ইয়ান বাঁচাইবার লাই, ইরাকবাসী, কুফার মানুষ, দামেস্কর মানুষ, চোগে ফথ ন দেখি, তেরা হদ্দে না, এডে আঁরা যুদি নবীর আওলাদত্তু এডে আনিত ফারি, ইমাম হোসাইনরে যুদি এডে আনিত ফারি, তইলে এজিদ শেষ অই যাইবো গই। আঁর রসুলে যে ইসলাম দিয়ে, ইয়ান কিয়ামত ফইয্যন্ত এই কুফার জমিনত জিন্দা থাইবো। চিঠি দিয়া শুরু গইল্লো। ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুর হাছে মদিনাত কি ফাঠার? কিল্লাই ফাঠার দে? ইতার হাইচ্চত খারাপ অই গেইয়ে দে। হঅ না? চেয়ারওয়ালার হাইচ্চত খারাপ অই গেইয়ে দে, ইবা এক এক্কান হঅর দে, মোমেন অলর লাই বিরোধী অই গেইয়ে গই, কোরআন হাদিস বিরোধী অই গেইয়ে গই, কোরআন হাদিস আঁর রসুলর শরীয়তরে জায়েজ যিয়ান দিয়ে ইয়ানরে হারাম বানাই ফেলাইয়ে, হারামরে জায়েজ বানাই ফেলাইয়ে, উল্টো ফুল্টো গরি ফেলাইয়ে দে, সাধারণ মোমেন অলে মাইনতে ন চার, চিঠি ফাঠার না? ফাঠাইতে ফাঠাইতে 100, 200, 300, 1200। আঁই শেরে মিল্লাতত্তুন উন্নি দে প্রায় 12,000-অর ঊর্ধ্বে চিঠি ইরাকত্তুন ইমাম হোসাইন রাদিয়াল্লাহর দরবারত ফোঁইছ্যে, বড় গরি হঅ। মানে অনে এডে আইয়্যোন, যুদি ন আইয়্যোন দে অয় আঁরা চিঠি ফাই, কিয়ামতর দিন যুদি আল্লায় আঁরারে ধরে দে অয়, এই রসুল পাকে যুদি আঁরারে ধরে দে অয়, তোরা এজিদর আতত বাইয়াত কা অইয়স, এজিদরে মাইন্যোস কা, তহন আঁরা হইয়ুম দে আঁরা আওলাদে রসুলরে চিঠি দিলাম, ইবা ন আইয়্যে, ইয়াল্লাই যাগা হোয়া ফরে ইমাম হোসাইনরে হঅ। এইল্লা হতা যেত্তে হইলো, ইমাম হোসাইন রাদিয়াল্লাহর অন্তরত লাইগ্যে না? এক্কা বড় গরি হঅ না। ইবা মদিনার দামি দামি বয়স্ক বয়স্ক সাহাবী অল লইয়েরে মসজিদে নববী শরীফত বইস্যে, বৈঠক বইস্যে। ইমাম হোসাইন রাদিয়াল্লাহু হদ্দে, তইলে ইরাক উজু যা দরকার, ইতে তো এজিদে তো শেষ গরি ফেলাইবো, কুফা, দামেস্ক, গোডা মুসলমানরে শেষ গরি ফেলাইবো। তহন মদিনার মানুষ শান্ত মানুষ আছিল এবং কিছু মাথাওয়ালা মানুষ আছিল। আয় আওলাদে রসুল, ইমাম হোসাইন রাদিয়াল্লাহু অনর কদমত আঁরার সালাম, অনত্তু যঅনর কুনু প্রয়োজন নাই। আল কুফি লা ইউফি, কুফার মানুষ বেওফা, বেঈমান, চোখ উল্টাই ফেলা দেইল্লা মানুষ। এই যে হঅ না? এন উগ্গুয়া লই উগ্গুয়া বিষে একজনর এক চোখ একজনে খাই ফেলা, কিন্তু যেত্তে কিয়ল্লা বাজি যায় গই, এত্তে লসুনর ফোঁদা অই যায় গই। বেগ্গুন কি অই যায় গই? এক অই যায় গই। হদ্দে ইয়াল্লাই মদিনাবাসী হদ্দে ইমাম হোসাইন রাদিয়াল্লাহু হদ্দে অনত্তে যা ফইত্তো ন, আগে এই চিঠির ফলাফল এক্কানা টেস্ট গরি চাই। অনে ন যাইয়েরে অনর চাচতো ভাই, ইবা তো আওলাদে রসুল, অনর চাচতো ভাই মুসলিম ইবনে আকিলরে ফাঠো। ইবা ফরিবেশ ইয়ান যুদি ভালা দেখে দে অয়, ইবা এক্কান অনর হাছে চিঠি লেখিলে ভালা, যুদি ভালা অই থাকে এত্তে যাইয়ো, বড় গরি হঅ। হতা সুন্দর ন অইয়্যে? অনে ন যাইয়েরে অনর চাচতো ভাই মুসলিম ইবনে আকিলরে ফাঠো। ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু শেষ পর্যায়ে মুসলিম ইবনে আকিলরে ফাঠাইয়্যে, হঅ না? ফাঠাইয়্যে দে ফাঠাইয়্যে। ইবারে ফাইয়েরে, ইবা তো تیری نسل پاک میں ہے بچہ بچہ نور کا। আঁর নবীর আওলাদ এগুন যত চাইবে অত সুন্দর ন? এই যে হঅ না? আঁর দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাইহি, ইবা আঁর দাদা হুজুরে ফোয়া যিবা নয়নর মণি দি গেইয়্যে, সৈয়দ মুহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাইহি, লাখুটি মাইনষত্তুন বাঁচি লই ন ফারিবে? ইবাত্তুন আবার যিবা অইয়্যে, সৈয়দ মুহাম্মদ তাহের শাহ মাদ্দাজিল্লুহুল আলী, ইবাও লাখ মানুষত্তুন বাঁচি লই ন ফারিবো? ইয়াল্লাই চাচতো ভাই মুসলিম ইবনে আকিল রাদিয়াল্লাহুরে ফাঠাইয়্যে। ইবারে ফাইয়েরে ইরাকবাসীয়ে, ও মারে মা, এইল্লা সুন্দর, এন সুন্দর, আঁর নবীর বংশরে যেত্তে ফাই ফেলাই, তইলে আর নিয়ত নাই। এনে লাখ লাখ মানুষ যেত্তে নিয়ত এন বাঁধা বাইন্ধে দে, ইবার আতে আতে দে দে এক রাইতত, এক দিনত, এক অবস্থার মইধ্যে 40,000 মানুষ বাইয়াত অই গেইয়ে গই। ফরিবেশ ভালা না? ভালা না? যেডে হার ঘরত লই যাইবো, দিশা ন ফারিবে, ইবা হদ্দে আঁর ঘরত আইয়্যো, ইবা হদ্দে আঁর ঘরত আইয়্যো। কারণ আওলাদে রসুলর এক্কানা কদম ফেলাইবার লাই, ঠিক না? এডেও ফরিগে দে না? এসে হন নি? যেডে এডে ন আইয়্যে, যিন্দি ইন্দি কদম ন ফরে, জাগা বুঝিয়েরে, আওলাদে রসুলর চোগে দেখে হুন্দি যাইলে ইয়ান ফজিলতপূর্ণ অইবো, ঠিক না? তাইলে ঠিক আছে, আওলাদে রসুল ইমাম হোসাইন রদিয়াল্লাহর হাছে চিডি এক্কান মুসলিম ইবনে আকিলে লেকের, এহন আর কুফাবাসীয়ে ন লেকের, ইরাকের মানুষে ন লেকের, এহন ডাইরেক্ট লেকের দে আওলাদে রসুল মুসলিম ইবনে আকিলে। হঅর দে, অ ভাই, ফরিবেশ ভালা আছে, আঁরাত্তু 40,000 মানুষ কি অইয়্যে? বায়াত অইয়্যে, চিডি আই মদিনাত ফোঁইছ্যে। ইমাম হোসাইন রদিয়াল্লাহু হঅর দে ফরিবেশ তো কি আছে? অনুকূল আছে, ভালা আছে, আওলাদে রসুলুল্লাহ ফাগল। এই সুযোগে কুফার গভর্নর ওবায়দুল্লাহ বিন জিয়াদ, ইবারে ইবনে জিয়াদ হঅ। এজিদ, এজিদর ইবা আরেক রানিং এজিদ। ইতে হঅর দে ইবার আতে 40,000 মানুষ বায়াত অই গেইয়ে গই, আঁই অইলাম দে কুফার গভর্নর। ইবা যে জোয়ার লাইম্যে, আঁর গভর্নরি যাইবো যাইবো দে এজিদর চেয়ার ইয়ান উদ্দু যাইবো গই। ইতে এক দুঁরে কুফার গভর্নর গেল গই দে কার হাছে? কেন ন বুঝর দে? ও معصوم بے خطا ہو، معصوم بے خطا ہو، ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، سلام۔ اکبر سے نوجوان بھی زخم چور چور، ہم شکل مصطفیٰ کو، ہم شکل مصطفیٰ کو ہمارا سلام، سلطان کربلا کو ہمارا سلام، صلاۃ۔ সাউন্ড বক্স উন আর বাইত্তো ন ফাল্লা ন? বেশাইন্যা, সাউন্ড বক্স আছে হইলাম দে ন? বাড়িবো নি ফুছার লইলাম দে। আচ্ছা। এক্কানা গরি বাড়াই দিল। আচ্ছা, আলহামদুলিল্লাহ, আল্লাহ পাকর অসংখ্য শুকরিয়া। আল্লাহ এই মাহফিলরে লাগাই দেও, লাগাই দেও, এডে বাজাই দেও, ইয়ান বাজাই দেও। এই বাস, আল্লাহ আঁরারে কবুল গরক, আমিন হঅ। আলহামদুলিল্লাহ, আহলে বাইত আলে রসুলর স্মরণে আজিমুশ্শান মাহফিল। এই কারবালার এই মাহফিলর সম্মানিত শ্রদ্ধাভাজন, সম্মানিত সভাপতি মুজাহিদে মিল্লাত, রওনকে আহলে সুন্নত, আলহাজ সৈয়দ আহমদ চৌধুরী বাবু ভাই, মাদ্দাজিল্লুহুল আলী, বারাকাল্লাহু তাআলা ফি হায়াতিহি। দীর্ঘক্ষণ ফইয্যন্ত কোরআন ও হাদিসের রুহানি, ইমানি, তাত্ত্বিক কোরআন হাদিসের বয়ানে মোবারকা পেশ করলেন মুজাহিদে মিল্লাত, রওনকে আহলে সুন্নত, মুফতি হাফেজ কারি আল্লামা মোহাম্মদ মঈনুদ্দিন খান আল কাদেরী মাদ্দাজিল্লুহুল আলী। এর আগে অল্প টাইম হইলেও খুব মহব্বতের বয়ান দিলেন বন্ধুবর মুজাহিদে মিল্লাত মাওলানা নুরুল হোসেন জালালী সাহেব মাদ্দাজিল্লুহুল আলী সহ অসংখ্য অতিথিবৃন্দ, আশেকে রসুল ভাইয়েরা, ছোট ছোট ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকরিয়া আল্লাহর দরবারত, আল্লাহ মাহফিলকে কবুল করক। এই মাহফিলের সওয়াব দয়াল নবীর রওজা মোবারকর মধ্যে পৌঁছাই দোক। যুগে যুগে নবী রসুলর রুহর মধ্যে পৌঁছাই দোক। সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, জঙ্গে বদর, উহুদ, হুনাইন, তবুক, ইসলামর যত শহীদ হলেন, গাজী হলেন, খাসসাতান ময়দানে কারবালার যারা শাহাদত হলো ইসলামের জন্য, তাদের রুহর মধ্যে আল্লাহ মাহফিলের সওয়াব পৌঁছাই দোক। মুফাসসির, মুফতি, মুহাদ্দিস, মুহাক্কিক, খাসসাতান আমাদের আলহাজ সৈয়দ আহমদ বাবু ভাইয়ের মা বাপ, দাদা দাদি, আরো আমাদের মা বাপ আওলাদ পর্যন্ত কবরস্থানে শুয়ে আছে, আমাদের দিকে তাকিয়ে আছে। আল্লাহ দরুদ সালামর সওয়াব তাদের রুহর মধ্যে পৌঁছাই দোক। আওলাদে রসুল ইমাম হাসান হোসাইনর উসিলায়, আহলে বাইতর উসিলায় আল্লাহ তারার গুনাহ মাফ করক। আজকে যে এই স্মরণ করা যাচ্ছে নবী পরিবারকে, যে মিলাদুন নবী আসলে রসুল পাকের মিলাদে মোস্তফা চলতেছে, এই কারবালার মাসে আওলাদে রসুলকে যে স্মরণ করা যাচ্ছে, এগুলো হলো কবুলিয়তের গ্যারান্টি। সুবহানাল্লাহ। এগুলো হলো কবুলিয়তের। আলে রসুল, নবী পরিবারকে ভালোবাসা। আমার রসুল বলতেছেন, "من مات على حب آل محمد صلى الله عليه وسلم، جعل الله قبره مزارا للملائكة الرحمة।" যারা নবী পরিবারকে ভালোবেসে মারা গেল, মানে আওলাদে রসুলরে ভালোবাসি মরি গিয়ে গই, আওলাদে রসুলকে ভালোবেসে মারা গেল, جعل الله قبره مزارا, আঁর রসুলে হদ্দে ইতার কবর ইবা মাজার অই গিয়ে গই। للملائكة الرحمة, এন জাগাত কবর ফরি গিয়ে, কিন্তু নবীর আওলাদরে ভালোবাসে, এন জাগাত তাঁর কবরগো ফরি গিয়ে দে জিয়ারত গরিন্না হনো মানুষ এডে যাই ন ফারে। আঁর নবী হদ্দে চিন্তা গরা ফইত্তো ন। নবীর আওলাদরে ভালোবাসনর হারনে للملائكة الرحمة, রহমতর ফেরেশতা দিয়ে কিয়ামত পর্যন্ত ওর কবরকে জিয়ারত করা হবে। তইলে নবীর আওলাদরে ভালোবাসিলে দুনিয়ার মানুষে জিয়ারত ন গরিলেও রহমতর ফেরেশতা ইবার কবররে কি গরিবো? তা আজিয়া যে আঁরা ভালোবাসিয়েরে যে নবীর আওলাদর এই মাহফিল জারি গর্গি, আঁরারও কি মহব্বত ন গরিবো না? এই যে বড় গরি কও না। এক্কানা এক্কানা গরি যুদি বয়ান এগুন দিয়া যা কারবালার, এইলে গোডা মাসকে মাস যাইবো গই। ন বুঝো যিতে জুরাত দে সা ফইলা টারমত। তুই যুদি আঁরে খাই ফেলাস দয়, তোরে খাইতে আঁত্তে দেরি অইতো ন। তুই চোখ কাইট্টোস কা, তোর তকবির দইন্যা যাইবো গই তো। চা দইন্যা তো গাই ফেইয়ে, চা ফানি দইন্যা তো গাই। ওই, ফানি ল, চা ল। দরুদ শরীফ পড়া, সন বাক্স বারাই নেইবো গই এক্কেবারে। সালাতুন ইয়া। سلطان کربلا کو ہمارا سلام ہو، سلطان کربلا کو ہمارا، جانان مصطفیٰ کو ہمارا سلام، সালাতুন ইয়া। ফানি দাও। আল্লাহ মাহফিল কবুল গরক। বড় গরি কও। দুই একর মূল ঘটনা আন উনিবেন দে। মূল ঘটনা। আঁরা যেন হইয়েরে, উনাইয়েরে, উনিয়েরে দামি অইত্তারি মতো। ইয়ানর লাই, ইয়ানেই যথেষ্ট। মাথা বুলো ন গরিগুন। আলহামদুলিল্লাহ। শুকরিয়া আল্লাহর দরবারত। এগুন ঘটনা শেষ নাই। কারণ এরা মহিউদ্দিন হুজুর ইক্কিনি গরি শুরু গরি দে দুঃসময় গেই গই। শেষ নাই তো। শুরু আছে দে। শেষ হদিবে নাই। চলনত থাইবো। কারবালার জবিনত্তুন এজিদ যেত্তে ক্ষমতাত বইস্যে, এজিদ যখন ক্ষমতায় বসলেন, চেয়ার ফাইলে মানুষের সময়র নীতি ফল্টাই ফেলা। ওই আঁরার দেশর উগ্গা ভাষা আছে, ডলারে কলার বদলি যায়গই। আতিক্কা মাইনষেত্তে টিঁয়া আইলে ইতে হোন্দি উল্টাইবো দিশা ন ফা। ঠিক না? ঠিক তদ্রূপ এজিদে যেত্তে চেয়ার ফাই ফেলাইল, ক্ষমতা ফাই ফেলাইল, তহন ইবার আর খেয়াল দিয়ান আগে যিয়ান ভালা আছিল, ইয়ান দূর অইয়েরে, এই যে হন নি, গেইয়ে গই। এক নম্বর, এজিদর খেয়াল আইস্যে দে, ইতে এক্কানা মতরে বেশি ভালোবাসতো। হনে? এজিদে মতরে এক্কানা। ইয়াল্লা হদ্দে মদ হন, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়ান হারাম কইলো, কোরআনে হারাম কইলো, আঁই এজিদে ইয়ান জায়েজ গরি দি। হদুয়া মাইনষে তে এডে ইবার টানাটানি চলে বনো, নইলে নাউজুবিল্লাহর আওয়াজ হম কই গেল গই। কি বার ওই মত্তর বোতল ধরি ফেলাইবা না? বড় গরি ক, নাউজুবিল্লাহ। এতন কটা আছিল আওয়াজ ইবে? এই জন্য এক নম্বর, গইন্যা ন কমানিবে, তলিবে কামের। ইয়ান আগে বুঝিল। ধরা খাই ন যাইও। ইবারে বাজাই দিয়ে না? অয়। আচ্ছা, দূর গরো, খাইলে খাওয়াইতে আরাম গরি ফেলো আজিয়াত্তুন। 1 নম্বর, খিয়াল গরো, খিয়াল গরো, আগে এগুন দরকারি হতা লইলো। এজিদে মতরে কি গইল্লো? হালাল গইল্লো, অথচ কোরআন হাদিসে আঁর নবী ইবারে কি কইয়ে? হারাম। এজিদ এক্কানা মাইয়াফুয়া অলে নাচ গান, মরতফুয়া অলে নাচ গানরে এক্কানা ফছন্দ গইত্তো। তই ইয়ান শরীয়তে হারাম কইয়ে, এজিদে জায়েজ কইয়ে। বড় গরি কও, নাউজুবিল্লাহ। এজিদর আরেক্কান জটিল বিষয় অইলদে, কিয়ার বইন উগ্গা যুদি সুন্দর থাকে, হদে ইবা বাদ দি বিয়া ন দি নিজে বিয়া গরি ফেলাইত ফারিবা। এগুন মানে দে হতা না শরীয়ত বিরোধী হতা? এই, ইয়ান এদ্দুর রাখো। এ হতান যেত্তে তে ডিক্লারেশন গরি দিয়ে তার এইরকম কার্যক্রম এক এক্কান, যারা আল্লাহওয়ালা মোমেন সাধারণ মানুষ, এগুনত্তে ইয়া খারাপ ন লার? আল্লাহওয়ালা মুসল্লি অলত্তে খারাপ ন লার? অবুক ইতে তো 1 বছর চেয়ারত থাকে, ইতে গোডা দিন ধর্ম তো এক্কেবারে শেষ গরি দিবো। তইলে আঁরাত্তে ইমান ইয়ান বাঁচাইবার লাই, ইসলাম ইয়ান বাঁচাইবার লাই, ইরাকবাসী, কুফার মানুষ, দামেস্কর মানুষ চোগে ফথ ন দেখি, তেরা হদ্দে না, এডে আঁরা যুদি নবীর আওলাদত্তু এডে আনিত ফারি, ইমাম হোসাইনরে যুদি এডে আনিত ফারি, তইলে এজিদ শেষ অই যাইবো গই, আঁর রসুলে যে ইসলাম দিয়ে ইয়ান কিয়ামত ফইয্যন্ত এই কুফার জবিনত জিন্দা থাইবো। চিঠি দিয়া শুরু গইল্লো। ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুর হাছে মদিনাত কি ফাঠার? কিল্লাই ফাঠার দে, ইতার হাইচ্চত খারাপ অই গেইয়ে দে। হঅ না? চেয়ারওয়ালার হাইচ্চত খারাপ অই গেইয়ে দে, ইবা এক এক্কান হঅর দে, মোমেন অলর লাই বিরোধী অই গেইয়ে গই, কোরআন হাদিস বিরোধী অই গেইয়ে গই, কোরআন হাদিস আঁর রসুলর শরীয়তরে জায়েজ যিয়ান দিয়ে ইয়ানরে হারাম বানাই ফেলাইয়ে, হারামরে জায়েজ বানাই ফেলাইয়ে, উল্টো ফুল্টো গরি ফেলাইয়ে দে, সাধারণ মোমেন অলে মাইনতে ন চার, চিঠি ফাঠার না? ফাঠাইতে ফাঠাইতে 100, 200, 300, 1200। আঁই শেরে মিল্লাতত্তুন উন্নি দে প্রায় 12,000-অর ঊর্ধ্বে চিঠি ইরাকত্তুন ইমাম হোসাইন রাদিয়াল্লাহর দরবারত ফোঁইছ্যে, বড় গরি হঅ। মানে অনে এডে আইয়্যোন, যুদি ন আইয়্যোন দে অয় আঁরা চিঠি ফাই, কিয়ামতর দিন যুদি আল্লায় আঁরারে ধরে দে অয়, এই রসুল পাকে যুদি আঁরারে ধরে দে অয়, তোরা এজিদর আতত বাইয়াত কা অইয়স, এজিদরে মাইন্যোস কা, তহন আঁরা হইয়ুম দে আঁরা আওলাদে রসুলরে চিঠি দিলাম, ইবা ন আইয়্যে, ইয়াল্লাই যা হওয়া ফরে ইমাম হোসাইনরে হঅ। এইল্লা হতা যেত্তে হইলো, ইমাম হোসাইন রাদিয়াল্লাহর অন্তরত লাইগ্যে না? এক্কা বড় গরি হঅ না। ইবা মদিনার দামি দামি বয়স্ক বয়স্ক সাহাবি অল লইয়েরে মসজিদে নববী শরীফত বইস্যে, বৈঠক বইস্যে। ইমাম হোসাইন রাদিয়াল্লাহু হদ্দে, তইলে ইরাক উজু যা দরকার, ইতে তো এজিদে তো শেষ গরি ফেলাইবো, কুফা, দামেস্ক, গোডা মুসলমানরে শেষ গরি ফেলাইবো। তহন মদিনার মানুষ শান্ত মানুষ আছিল এবং কিছু মাথাওয়ালা মানুষ আছিল। আয় আওলাদে রসুল, ইমাম হোসাইন রাদিয়াল্লাহু অনর কদমত আঁরার সালাম, অনত্তু যঅনর কুনু প্রয়োজন নাই। আল কুফি লা ইউফি, কুফার মানুষ বেওফা, বেঈমান, চোখ উল্টাই ফেলা দেইল্লা মানুষ। এই যে হঅ না? এন উগ্গা লই উগ্গা বিষে একজনর এক চোখ একজনে খাই ফেলা, কিন্তু যেত্তে কিয়ল্লা বাজি যায় গই, এত্তে লসুনর ফোঁদা অই যায় গই। বেয়াগ্গুন কি অই যায় গই? এক অই যায় গই। হদ্দে ইয়াল্লাই মদিনাবাসী হদ্দে ইমাম হোসাইন রাদিয়াল্লাহু হদ্দে অনত্তে যা ফইত্তো ন, আগে এই চিঠির ফলাফল এক্কানা টেস্ট গরি চাই। অনে ন যাইয়েরে অনর চাচতো ভাই, ইবা তো আওলাদে রসুল, অনর চাচতো ভাই মুসলিম ইবনে আকিলরে ফাঠো। ইবা ফরিবেশ ইয়ান যুদি ভালা দেখে দে অয়, ইবা এক্কান অনর হাছে চিঠি লেখিলে ভালা, যুদি ভালা অই থাকে এত্তে যাইয়ো। বড় গরি হঅ। হতা সুন্দর ন অইয়্যে? অনে ন যাইয়েরে অনর চাচতো ভাই মুসলিম ইবনে আকিলরে ফাঠো। ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহু শেষ পর্যায়ে মুসলিম ইবনে আকিলরে ফাঠাইয়্যে, হঅ না? ফাঠাইয়্যে দে ফাঠাইয়্যে। ইবারে ফাইয়েরে, ইবা তো تیری نسل پاک میں ہے بچہ بچہ نور کا۔ আঁর নবীর আওলাদ এগুন যত চাইবে অত সুন্দর ন? এই যে হঅ না? আঁর দাদা হুজুর সৈয়দ আহমদ সিরকুটি রহমতুল্লাহ আলাই, ইবা আঁর দাদা হুজুরে ফোয়া যিবা নয়নর মণি দি গেইয়্যে, সৈয়দ মুহাম্মদ তৈয়ব শাহ রহমতুল্লাহ আলাই, লাখুটি মাইনষত্তুন বাছি লই ন ফারিবে। ইবাত্তুন আবার যিবা অইয়্যে, সৈয়দ মুহাম্মদ তাহের শাহ মাদ্দাজিল্লুহুল আলী, ইবা লাখ মানুষত্তুন বাছি লই ন ফারিবো। ইয়াল্লাই চাচতো ভাই মুসলিম ইবনে আকিল রাদিয়াল্লাহু আনহুরে ফাটাইয়্যে। ইবারে ফাইয়েরে ইরাকবাসীয়ে, ও মারে মা, এইল্লা সুন্দর, এন সুন্দর, আঁর নবীর বংশরে যেত্তে ফাই ফেলাই, তইলে আর নিয়ত নাই। এনে লাখ লাখ মানুষ যেত্তে নিয়ত এন বাঁধা বাইন্দো দে, ইবার আতে আতে দে দে এক লাইতত, এক দিনত, এক অবস্থার মইধ্যে 40,000 মানুষ বায়াত অই গেইয়ে গই। ফরিবেশ ভালা না? ভালা না? যেডে হার ঘরত লই যাইবো, দিশা ন ফার, ইবা হদ্দে আঁর ঘরত আইয়্যো, ইবা হদ্দে আঁর ঘরত আইয়্যো। কারণ আওলাদে রসুলর এক্কানা কদম ফেলাইবাল্লাই, ঠিক না? এডেও ফরিগে দে ন? এসে হঅন নি? যেডে এডে ন আইয়্যে, যিন্দি ইন্দি কদম ন ফরে, জাগা বুঝিয়েরে, আওলাদে রসুলর চোগে দেখে হুন্দি যাইলে ইয়ান ফজিলতপূর্ণ অইবো, ঠিক না? তাইলে ঠিক আছে, আওলাদে রসুল ইমাম হোসাইন রাদিয়াল্লাহুর হাছে চিডি এক্কান মুসলিম ইবনে আকিলে লেখের, এহন আর কুফাবাসীয়ে ন লেখের, এই ইরাকের মানুষে ন লেখের, এহন ডাইরেক্ট লেখের দে আওলাদে রসুল মুসলিম ইবনে আকিলে। হদ্দে, অ ভাই, ফরিবেশ ভালা আছে, আঁরা তো 40,000 মানুষ কি অইয়্যে? বায়াত অইয়্যে, চিডি আই মদিনাত ফোঁইছ্যে। ইমাম হোসাইন রাদিয়াল্লাহু হদ্দে ফরিবেশ তো কি আছে? অনুকূল আছে, ভালা আছে, আওলাদে রসুলুল্লাহ ফাগল। এই সুযোগে কুফার গভর্নর ওবায়দুল্লাহ বিন জিয়াদ, ইবারে ইবনে জিয়াদ হঅ। এজিদ, এজিদর ইবা আরেক রানিং এজিদ। ইতে হদ্দে ইবার আতে 40,000 মানুষ বায়াত অই গেইয়ে গই, আঁই অইলাম দে কুফার গভর্নর। ইবা যে জোয়ার লাইম্যে, আঁর গভর্নরি যাইবো যাইবো দে এজিদর চেয়ার ইয়ান উদ্দু যাইবো গই। ইতে এক দুঁরে কুফার গভর্নর গেল গই দে কার হাছে? কেন ন বুঝদ্দে? ও معصوم بے خطا ہو، معصوم بے خطا ہو، ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، سلام۔ اکبر سے نوجوان بھی زخموں چور چور، ہم شکل مصطفیٰ کو، ہم شکل مصطفیٰ کو ہمارا سلام، سلطان کربلا کو ہمارا سلام، صلاۃ۔ Sound box উন আর বাইত্তো ন ফাল্লা ন? বেশি না, সাউন্ড বক্স আছে হইলাম দে ন, বাড়ি বনি ফুসা লইলাম দে। আচ্ছা। এক্কানা গরি বাড়াই দিলর। আচ্ছা, আলহামদুলিল্লাহ, আল্লাহ পাকর অসংখ্য শুকরিয়া। আল্লাহ এই মাহফিলরে লাগাই দেও, লাগাই দেও, এডে বাজাই দেও, ইয়ান বাজাই দেও। এই বাস, আল্লাহ আঁরারে কবুল গরক, আমিন হঅ। আলহামদুলিল্লাহ, আহলে বাইত আহলে রসুলর স্মরণে আজিমুশ্শান মাহফিল। এই কারবালার এই মাহফিলর সম্মানিত শ্রদ্ধাভাজন সম্মানিত সভাপতি মুজাহিদে মিল্লাত রওনকে আহলে সুন্নত আলহাজ সৈয়দ আহমদ চৌধুরী বাবু ভাই মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি, দীর্ঘক্ষণ পর্যন্ত কোরআন ও হাদিসের রুহানি ইমানি তাত্ত্বিক কোরআন হাদিসের বয়ানে মোবারকা পেশ করলেন মুজাহিদে মিল্লাত রওনকে আহলে সুন্নত মুফতি হাফেজ কারি আল্লামা মোহাম্মদ মঈনুদ্দিন খান আল কাদেরী মাদ্দাজিল্লুহুল আলী। এর আগে অল্প টাইম হইলেও খুব মহব্বতের বয়ান দিলেন বন্ধুবর মুজাহিদে মিল্লাত মাওলানা নুরুল হোসেন জালালী সাহেব মাদ্দাজিল্লুহুল আলী সহ অসংখ্য অতিথিবৃন্দ, আশেকে রসুল ভাইয়েরা, ছোট ছোট ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। শুকরিয়া আল্লাহর দরবারত, আল্লাহ মাহফিলকে কবুল করক। এই মাহফিলর সওয়াব দয়াল নবীর রওজা মোবারকর মইধ্যে ফোঁছাই দোক। যুগে যুগে নবী রসুলর রুহর মইধ্যে ফোঁছাই দোক। সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, জঙ্গে বদর, উহুদ, হুনাইন, তবুক, ইসলামর যত শহীদ অলেন, গাজী অলেন, হাসসাতান ময়দানে কারবালার যারা শাহাদত অলো ইসলামর জইন্য, তাদের রুহর মইধ্যে আল্লায় মাহফিলর সওয়াব ফোঁছাই দোক। মুফাসসির, মুফতি, মুহাদ্দিস, মুহাক্কিক, হাসসাতান আমাদের আলহাজ সৈয়দ আহমদ বাবু ভাইয়ের মা, বাপ, দাদা, দাদি, আরো আমাদের মা বাবা আওলাদ পর্যন্ত কবরস্থানে শুয়ে আছে, আমাদের দিকে তাকিয়ে আছে। আল্লায় দরুদ সালামর সওয়াব তাদের রুহর মইধ্যে ফোঁছাই দোক। আওলাদে রসুল ইমাম হাসান হোসাইনর উসিলায় আহলে বাইতর উসিলায় আল্লাহ তারার গুনাহ মাফ করক। আজকে যে এই স্মরণ করা যাচ্ছে নবী পরিবারকে, যে মিলাদুন নবী আসলে রসুল পাকের মিলাদে মোস্তফা চলতেছে, এই কারবালার মাসে আওলাদে রসুলকে যে স্মরণ করা যাচ্ছে, এগুলো হলো কবুলিয়তের গ্যারান্টি। সুবহানাল্লাহ। এগুলো হলো কবুলিয়তের। আলে রসুল, নবী পরিবারকে ভালোবাসা। আমার রসুল বলতেছেন, "মান মাতা আলা হুব্বে আলে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, জাআলাল্লাহু কবরাহু মাজারান লিল মালাইকাতির রহমত।" যারা নবী পরিবারকে ভালোবেসে মারা গেল, মানে আওলাদে রসুলরে ভালোবাসি মরি গিয়ে গই, আওলাদে রসুলকে ভালোবেসে মারা গেল, জাআলাল্লাহু কবরাহু মাজারান, আঁর রসুলে হদ্দে ইতার কবর ইবা মাজার অই গিয়ে গই। লিল মালাইকাতির রহমত। এন জাগাত কবর ফরি গিয়ে, কিন্তু নবীর আওলাদরে ভালোবাসে, এন জাগাত তাঁর কবরগুয়া ফরি গিয়ে দে জিয়ারত গরইন্যা হনো মানুষ এডে যাইত ন ফারে। আঁর নবী হদ্দে চিন্তা গরা ফইত্তো ন। নবীর আওলাদরে ভালোবাসনর হারনে লিল মালাইকাতির রহমত, রহমতের ফেরেশতা দিয়ে কিয়ামত পর্যন্ত ওর কবরকে জিয়ারত করা হবে। তইলে নবীর আওলাদরে ভালোবাসিলে দুনিয়ার মানুষে জিয়ারত ন গরিলেও রহমতর ফেরেশতা ইবার কবররে কি গরিবো? তা আজিয়া যে আঁরা ভালোবাসিয়েরে যে নবীর আওলাদর এই মাহফিল জারি গর্গি, আঁরারেও কি মহব্বত ন গরিবো না? এই যে বড় গরি কও না। এক্কানা এক্কানা গরি যদি বয়ান এগুন দিয়া যা কারবালার, এইল্লা গোডা মাসকে মাস যাইবো গই। ন বুঝো যিতে জুরাত দে সা ফইলা টারমত। তুই যদি আঁরে খাই ফেলস দয়, তোরে খাইতে আঁত্তে দেরি অইতো ন। তুই চোখ কাইট্টস কা, তোর তকবির দইন্যা যাইবো গই তো। চা দইন্যা তো গাই ফেইয়ে, চা ফানি দইন্যা তো গাই। ওই, ফানি ল, চা ল। দরুদ শরীফ পড়া, সন বাক্স বারাই নেইবো গই এক্কেবারে। সালাতুন ইয়া। سلطان کربلا کو ہمارا سلام ہو، سلطان کربلا کو جانان مصطفیٰ کو ہمارا سلام، সালাতুন ইয়া। ফানি দাও। আল্লায় মাহফিল কবুল গরক। বড় গরি কও। দুই এখর মূল ঘটনা আন উনিবেন দে। মূল ঘটনা। আঁরা যেন হইয়েরে, উনাইয়েরে, উনিয়েরে দামি অইত ফারি মতো। ইয়ানর লাই, ইয়ানেই যথেষ্ট। মাথা বুলো ন গরিগুন। আলহামদুলিল্লাহ। শুকরিয়া আল্লাহর দরবারত। এগুন ঘটনা শেষ নাই। কারণ এরা মহিউদ্দিন হুজুর ইক্কিনি গরি শুরু গরি দে দুঃসময় গেই গই। শেষ নাই তো। শুরু আছে দে। শেষ হদিবে নাই। চলনত থাইবো। কারবালার জবিনত্তুন এজিদ যেত্তে ক্ষমতাত বইস্যে, এজিদ যখন ক্ষমতায় বসলেন, চেয়ার ফাইলে মানুষের সময়র নীতি ফল্টাই ফেলা। ওই আঁরার দেশর উগ্গা ভাষা আছে, ডলারে কলার বদলি যাই গই। আতিক্কা মাইনষেত্তে টিঁয়া আইলে ইতে হোন্দি উল্টাইবো দিশা ন ফা। ঠিক না? ঠিক তদ্রুপ এজিদে যেত্তে চেয়ার ফাই ফেলাইল, ক্ষমতা ফাই ফেলাইল, তহন ইবার আর খিয়াল দিয়ান আগে যিয়ান ভালা আছিল, ইয়ান দূর অইয়েরে এক্কা হঅন নি? গেইয়ে গই। এক নম্বর, এজিদর খিয়াল আইস্যে দে, ইতে এক্কানা মতরে বেশি ভালোবাসতো। হনে? এজিদে মতরে এক্কানা। ইয়াল্লা হদ্দে মদ হন, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়ান হারাম হইলো, কোরআনে হারাম হইলো, আঁই এজিদে ইয়ান জায়েজ গরি দি। হদুয়া মাইনষে তে এডে ইবা টানাটানি চলে বনো, নইলে নাউজুবিল্লাহর আওয়াজ হম অই গেল গই। কি বার অই মত্তর বোতল ধরি ফেলাইবা না? বড় গরি হঅ নাউজুবিল্লাহ। এতন হডে আছিল আওয়াজ ইবা? এই এক নম্বর, গইন্যা ন হমানি তইলে বেকামের। ইয়ান আগে বুঝি লঅ। ধরা খাই ন যাইয়ো। ইবারে বাজাই দিই না? অয়। আচ্ছা, দূর গরো, খাইলে খাওয়াইতে আরাম গরি ফেলো আজিয়াত্তুন। এক নম্বর, খিয়াল গরো, খিয়াল গরো, আগে কুন দরকারি হতা লইলো। এজিদে মতরে কি গইল্লো? হালাল গইল্লো, অথচ কোরআন হাদিসে আঁর নবী ইবারে কি কইয়ে? হারাম। এজিদ এক্কানা মাইয়াফুয়া অলর নাচ গান, মরতফুয়া অলর নাচ গানরে এক্কানা ফছন্দ গইত্তো। তই ইয়ান শরীয়তে হারাম কইয়ে, এজিদে জায়েজ কইয়ে। বড় গরি কঅ, নাউজুবিল্লাহ। এজিদর আর এক্কান জটিল বিষয় অইলদে, কিয়ার বইন উগ্গা যুদি সুন্দর থাকে, হদ্দে ইবা বাআদি বিয়া ন দি নিজে বিয়া গরি ফেলাইত ফারিবা। এগুন মানে দে হতা না শরীয়ত বিরোধী হতা? এই, ইয়ান এদ্দুর লাখো। এ হতান যেত্তে তে ডিক্লারেশন গরি দিয়ে তার এইরকম কার্যক্রম এক এক্কান, যারা আল্লাহওয়ালা মোমেন সাধারণ মানুষ, এগুনত্তে ইয়া খারাপ ন লার? আল্লাহওয়ালা মুসল্লি অলত্তে খারাপ ন লার? অবুক ইতে তো 1 বছর চেয়ারত থাকে, ইতে গোডা দিন ধর্ম তো এক্কেবারে শেষ গরি দিবো। তইলে আঁরাত্তে ইমান ইয়ান বাঁচাইবার লাই, ইসলাম ইয়ান বাঁচাইবার লাই, ইরাকবাসী, কুফার মানুষ, দামেস্কর মানুষ চোগে ফথ ন দেখি, তেরা হদ্দে না, এডে আঁরা যুদি নবীর আওলাদত্তু এডে আনিত ফারি, ইমাম হোসাইনরে যুদি এডে আনিত ফারি, তইলে এজিদ শেষ অই যাইবো গই। আঁর রসুলে যে ইসলাম দিয়ে ইয়ান কিয়ামত ফইয্যন্ত এই কুফার জমিনত জিন্দা থাইবো। চিঠি দিয়া শুরু গইল্লো। ইমাম হোসাইন রাদিয়াল্লাহু তাআলা আনহুর হাছে মদিনাত কি ফাঠার? কিল্লাই ফাঠার দে, ইতার হাইচ্যত খারাপ অই গেইয়ে দে। হঅ না? চেয়ারওয়ালার হাইচ্যত খারাপ অই গেইয়ে দে, ইবা এক এক্কান হঅর দে, মোমেন অলর লাই বিরোধী অই গেইয়ে গই, কোরআন হাদিস বিরোধী অই গেইয়ে গই, কোরআন হাদিস আঁর রসুলর শরীয়তরে জায়েজ যিয়ান দিয়ে ইয়ানরে হারাম বানাই ফেলাইয়ে, হারামরে জায়েজ বানাই ফেলাইয়ে, উল্টা ফুল্টা গরি ফেলাইয়ে দে, সাধারণ মোমেন অলে মাইনতে ন চার, চিঠি ফাঠার না? ফাঠাইতে ফাঠাইতে 100, 200, 300, 1200। আঁই শেরে মিল্লাতত্তুন উন্নি দে প্রায় 12,000-অর ঊর্ধ্বে চিঠি ইরাকত্তুন ইমাম হোসাইন রাদিয়াল্লাহর দরবারত ফোঁইছ্যে, বড় গরি হঅ। মানে অনে এডে আইয়্যোন, যুদি ন আইয়্যোন দে অয় আঁরা চিঠি ফাই, কিয়ামতর দিন যুদি আল্লায় আঁরারে ধরে দে অয়, এই রসুল পাকে যুদি আঁরারে ধরে দে অয়, তোরা এজিদর আতত বাইয়াত কা অইয়স, এজিদরে মাইন্যস কা, তহন আঁরা হইয়ুম দে আঁরা আওলাদে রসুলরে চিঠি দিলাম, ইবা ন আইয়্যে, ইয়াল্লাই যা হওয়া ফরে ইমাম হোসাইনরে হঅ। এইল্লা হতা যেত্তে হইলো, ইমাম হোসাইন রাদিয়াল্লাহর অন্তরত লাইগ্যে না? এক্কা বড় গরি হঅ না। ইবা মদিনার দামি দামি বয়স্ক বয়স্ক সাহাবী অল লইয়েরে মসজিদে নববী শরীফত বইস্যে, বৈঠক বইস্যে। ইমাম হোসাইন রাদিয়াল্লাহু হদ্দে, তইলে ইরাক উজু যা দরকার, ইতে তো এজিদে তো শেষ গরি ফেলাইবো, কুফা, দামেস্ক, গোডা মুসলমানরে শেষ গরি ফেলাইবো। তহন মদিনার মানুষ শান্ত মানুষ আছিল এবং কিছু মাথাওয়ালা মানুষ আছিল। আয় আওলাদে রসুল, ইমাম হোসাইন রাদিয়াল্লাহু অনর কদমত আঁরার সালাম, অনত্তু যঅনর কুনু প্রয়োজন নাই। আল কুফি লা ইউফি, কুফার মানুষ বেওফা, বেঈমান, চোখ উল্টাই ফেলা দেইল্লা মানুষ। এই যে হঅ না? এন উগ্গা লই উগ্গা বিষে একজনর এক চোখ একজনে খাই ফেলা, কিন্তু যেত্তে কিয়ার লই বাজি যাই গই, এত্তে লসুনর ফোঁদা অই যাই গই। বেগ্গুন কি অই যাই গই? এক অই যাই গই। হদে ইয়াল্লাই মদিনাবাসী হদ্দে ইমাম হুসাইন রাদিয়াল্লাহু হদ্দে, অনত্তে যা ফইত্তো ন, আগে এই চিডির ফলাফল এক্কানা টেস্ট গরি চাই। অনে ন যাইয়েরে অনর চাচতো ভাই, ইবা তো আওলাদে রসুল, অনর চাচতো ভাই মুসলিম ইবনে আকিলরে ফাঠো। ইবা ফরিবেশ ইয়ান যুদি ভালা দেখে দে অয়, ইবা এক্কান অনর হাছে চিডি লেকিলে ভালা, যুদি ভালা অই থাকে এঁত্তে যাইয়ো। বড় গরি হঅ। হতা সুন্দর ন অইয়্যে? অনে ন যাইয়েরে অনর চাচতো ভাই মুসলিম ইবনে আকিলরে ফাঠো। ইমাম হুসাইন রাদিয়াল্লাহু তাআলা আনহু শেষ পর্যায়ে মুসলিম ইবনে আকিলরে ফাঠাইয়্যে, হঅ না? ফাঠাইয়্যে দে ফাঠাইয়্যে। ইবারে ফাইয়েরে, ইবা তো تیری نسل پاک میں ہے بچہ بچہ نور کا। আঁর নবীর আওলাদ এগুন যেত চাইবে অত সুন্দর ন? এইসে হঅ না।